हेलो गाइस वेलकम टू एपिमेनिया चबोयेदी अकाउंटिंग साइकिल प्रॉब्लम चुप्तना सो ई प्रॉब्लम ओवरऑल अकाउंट्स बेसिक नॉलेज वस्तु सो अंटे प्रॉब्लम बीटेक वाल की मेफा फोर्थ यूनिट वस्तु सो मीकु ईजीगा ఒక 10 మార్క్స్ అనే గ్యారంటీ వస్తాయి బీటెక్ ఎగ్జామినేషన్స్ లో సో ఈ వీడియో మొత్తం చూడండి అకౌంట్స్ మొత్తం కవర్ అయిపోతుంది సో ఇప్పుడు అకౌంటింగ్ సైకిల్ అంటే మీకు తెలుసు కదా సో ఫస్ట్ ఏం వస్తుంది జర్నల్ తర్వాత లెడ్జర్ తర్వాత ट्रायल बैलेंस तरवाता ट्रेडिंग अकाउंट तरवाता प्रॉफिट एंड लॉस अकाउंट सो तरवाता वच्चेदी बैलेंस शीट सो बैलेंस शीट नी बट्टी मनं एं चेप्पोच्चु कंपनी अनेदी प्रॉफिट लो उंदा कंपनी अने लास् बैलेंस शीट बट्टी सो अंटे कंपनी ओक फाइनेंशियल पोजिशन चेप्पोच्चु बैलेंस शीट बट्टी अंटे इदो फाइनेंशियल स्टेटमेंट अन्नमाट सो दीनि बट्टी कंपनी इज रनिंग इन प्रॉफिट और लॉसेस सो कंपनी हैज मोर असेट्स और लायबिलिटीज अनि मनं बैलेंस शीट चूसी चेप्पोच्चु अन्नमाट सो ई बैलेंस शीट चेसेदानिकि मनं इयन्नी पर्फॉर्म चेयालि जर्नल लेडजर ट्रायल बैलेंस ट्रेडिंग अकाउंट प्रॉफिट एंड लॉस अकाउंट सो फाइनल गा बैलेंस शीट वेस्तां अन्नमाट दीनि बट्टि मनं वेदर दिस बिजनेस इज अंटे बिजनेस अनेदी प्रॉफिट्स लो रन अवुतुंदा लॉसेस लो रन अवुतुंदा सो हाउ मेनी असेट्स आर देयर सो एम अप्पुलु उन्नायि बिजनेस की सो अयि चेप्पोच्चु अन्नमाट सो इप्पुडु नेनु मीकु ओक प्रॉब्लम चेप्तानु सो आ प्रॉब्लम लो इप्पुडु चेप्पिन जर्नल लेडजर ट्रायल बैलेंस ट्रेडिंग अकाउंट प्रॉफिट एंड लॉस अकाउंट बैलेंस शीट मोत्तं कवर अन्ट सो विथ सिंपल अडजस्टमेंट्स तो चता सो चुद नेक्स्ट क्वेश्चन चुप्तना विनि पास द फॉलोइंग एंट्रीज एंट्रीज अंटे सो ये 1 2 3 4 5 6 7 8 9 10 सो ये 10 इच्चिना एंट्रीज अंटे एंट्रीज अंटे एंटे बिजनेस लो डेली जरिगे ट्रांजैक्शन्स अन्नमाट इक्कड क्वेश्चन इच्चारु पास द फॉलोइंग एंट्रीज थ्रू जर्नल लेडजर ट्रायल बैलेंस सो फाइनल अकाउंट्स वस्तायि ट्रेडिंग अकाउंट प्रॉफिट एंड लॉस अकाउंट सो बैलेंस शीट सो अवि वस्तायि अन्नमाट सो एवरी बुक्स लो मन अकाउंट्स वेयाल्सिंदि मिस्टर मुनेश फाइनल अकाउंट्स की अडजस्टमेंट इच्चारु क्लोजिंग स्टॉक रूपीस 5000 डिप्रिसिएशन ऑन मशीनरी एट द रेट ऑफ 10% सो इवि फाइनल अडजस्टमेंट्स इक्कड चूडंडि फस्ट देनिलो वेयालि जर्नल जर्नल लो मनं जर्नल लो पास चेयालि एंट्रीस नि फस्ट जर्नल फॉर्म चेयालि सो जर्नल अंटे एंटि जर्नल प्रोफार्मा अंटार इंको पेरु सो जर्नल फार्मेट एट्ला उंटदि डेट पर्टिक्युलर्स एलएफ नंबर डेबिट अकाउंट क्रेडिट अमाउंट सो डेबिट अमाउंट इदि सो डेबिट अमाउंट इदि सो जर्नल फार्मेट इदि डेट पर्टिक्युलर्स लेडजर फोलियो नंबर एलएफ नंबर अंटे लेडजर फोलियो नंबर इदि अवसरं लेदु इदि अकाडमिक लेवल्लो मनं नेर्चुकुन्नां काबट्टि एलएफ नंबर लो अवसरं लेदु सो इदि डेबिट अमौंट क्रेडिट अमौंट इदि फार्मेट जर्नल फार्मेट सो ओकवेळ डेट इकपोते सीरियल नंबर पेट्टुकोवाली सो मन क्वेश्चन लो डेट इलेदु सीरियल नंबर्स इच्चारु सो इप्पुडु मनं ई एंट्रीस की अनलो वेस्तां ओकेना जर्नल वेस्तुन्नाम मनं सो मनकु ट्रांजाक्षन्स लो नंबर्स इच्चारु
నెంబర్స్ ఇచ్చారు డేట్ సీలింగ్. సో అప్పుడు మనం ఏం చేయాలి, ఇక్కడ సీరియల్ నెంబర్ వేసుకోవాలి. సో పర్టిక్యులర్స్ సో డెబిట్ క్రెడిట్ డెబిట్ అమౌంట్ క్రెడిట్ అమౌంట్ సో ఎల్ఎఫ్ నెంబర్ ఇది అవసరం లేదు, జస్ట్ ఫార్మాలిటీకి వేసుకోవాలి. సో మన రియల్ వరల్డ్లో అకౌంట్స్ చేసేటప్పుడు అవసరం అవుద్ది ఎల్ఎఫ్ నెంబర్. సో ఇదేంది జర్నల్ ఫార్మాట్. సో ఫార్మాట్ తీసేసుకున్నాం. సో ఇది జర్నల్ ఫార్మాట్, సీరియల్ నెంబరు, పర్టిక్యులర్స్, ఎల్ఎఫ్ నెంబరు, డెబిట్ అమౌంట్, క్రెడిట్ అమౌంట్. సో ఇది జర్నల్ ఫార్మాట్. ఇప్పుడు మనం జర్నల్ వేస్తున్నాం. సో జర్నల్లో ఎంట్రీ చేస్తున్నాం. సో ఫస్ట్ ఎంట్రీ ఏంది, ఇక్కడ స్టార్టెడ్ బిజినెస్ విత్ రూపీస్ 80,000 క్యాష్ అండ్ బ్యాంక్ 40,000 రూపీస్. సో ఎవరు మునేష్ అనే వ్యక్తి ఏం చేశాడు, బిజినెస్ స్టార్ట్ చేశాడు అనమాట 80,000 రూపాయలు క్యాష్తో. సో బ్యాంక్ నుంచి 40,000 తెచ్చుకున్నాడు. సో మనం జర్నల్ వేయాలంటే, సో ఫస్ట్ ట్రాన్సాక్షన్ ఏంది, స్టార్టెడ్ బిజినెస్ విత్ రూపీస్ 80,000 క్యాష్ అండ్ బ్యాంక్ రూపీస్ 40,000. సో ఏంటంటే మునేష్ వేరు, సో బిజినెస్ వేరు అకౌంట్స్ వేసేటప్పుడు. సో బిజినెస్ కి ఎవరు ఇస్తున్న డబ్బులు, మునేష్. సో బిజినెస్ కి మునేష్ డబ్బులు ఇస్తున్నాడు. ఏ రూపంలో ఇస్తున్నాడు అంటే పెట్టుబడి పెడుతున్నాడు బిజినెస్ లో, మునేష్ అనే వ్యక్తి పెట్టుబడి పెడుతున్నాడు, క్యాపిటల్ అనమాట. సో ఎట్లా పెడుతున్నాడు, 80,000 రూపీస్ క్యాష్ పెడుతున్నాడు, బ్యాంక్ నుంచి 40,000 తెచ్చుకున్నాడు క్యాష్ రూపమే. క్యాష్ రూపంలో 40,000 తెచ్చుకున్నాడు, 80,000 సొంత క్యాష్ పెడుతున్నాడు. సో ఇక్కడ క్యాష్ అనేది దేనిలో పెట్టుబడి పెడుతున్నాడు, బిజినెస్ లో పెట్టుబడి పెడుతున్నాడు అంటే బిజినెస్ లోకి క్యాష్ వస్తుంది. సో మనకి గోల్డెన్ రూల్స్ ఉన్నాయి, గుర్తున్నాయి కదా. రియల్ అకౌంట్ క్యాష్ అనేది అసెట్, రియల్ అకౌంట్ రూల్ ఏంది, డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్. రియల్ అకౌంట్ రూల్ ఏంది, డెబిట్ వాట్ కమ్స్ ఇన్ క్రెడిట్ వాట్ గోస్ అవుట్. సో క్యాష్ 80,000 బిజినెస్ లోకి వస్తుంది, బ్యాంక్ ద్వారా డబ్బు బిజినెస్ లోకి వస్తుంది అనమాట. సో అప్పుడు ఎట్రాస్ ఎంట్రీ. సో ఎప్పుడైనా గుర్తుపెట్టుకోండి, కమెన్స్డ్ బిజినెస్, స్టార్టెడ్ బిజినెస్ అన్నప్పుడు క్యాపిటల్ అకౌంట్ అనేది క్రెడిట్ సైడ్ రాయాలి. సో ఆటోమేటిక్ గా క్యాపిటల్ అకౌంట్ అనేది వచ్చేస్తుంది అనమాట. అనేది ఎంత తెచ్చాడు మునేష్, స్టార్టెడ్ బిజినెస్ విత్ క్యాష్ 80,000 రూపీస్, ఎంత డెబిట్ సైడ్ రాయాలి 80,000 రూపీస్. సో క్యాష్ రూపంలో 80,000 తెచ్చాడు, బ్యాంక్ నుంచి క్యాష్ ఎంత తెచ్చాడు, బ్యాంక్ నుంచి ఎంత తెచ్చాడు క్యాష్ 40,000. సో నేను డెబిట్ సైడ్ ఎందుకు రాస్తున్నాను, క్యాష్ అనేది బిజినెస్ లోకి వస్తుంది అనమాట. మనం ఎప్పుడైనా ఒక పాయింట్ గుర్తుపెట్టుకోవాలి జర్నల్ ఎంట్రీ చేసేటప్పుడు. సో బిజినెస్ వేరు, క్యాష్ వేరు, బిజినెస్ వేరు, ఓనర్ వేరు, సారీ బిజినెస్ వేరు, ఓనర్ వేరు. ఓనర్ పెట్టుబడి పెడుతున్నాడు, క్యాపిటల్ అనేది ఇన్వెస్ట్ చేస్తున్నాడు బిజినెస్ లోకి. సో ఏ విధంగా, క్యాష్ రూపంలో ఇన్వెస్ట్ చేస్తున్నాడు 80,000 పెట్టాడు, బ్యాంక్ నుంచి 40,000 తెచ్చుకున్నాడు క్యాష్. సో అందుకని మనం డెబిట్ సైడ్ రాస్తున్నాం టు క్యాపిటల్ అకౌంట్. ఎంత క్యాపిటల్ అకౌంట్, సో ఎంత 1,20,000. సో ఎంత 80 + 40, ఎంత పెట్టుబడి పెట్టింది 1,20,000. సో క్యాపిటల్ అనేది ఆల్వేస్ క్రెడిట్లో రాయాలి. సో స్టార్టెడ్ బిజినెస్ అన్నా,
సో కమెన్స్డ్ బిజినెస్ అన్న మీరు గుడ్డిగా క్యాపిటల్ అకౌంట్ అనేది క్రెడిట్ సైడ్ రాసుకోవాలి. సో క్వశ్చన్లో నేరేషన్ అడిగాడు, సో నేను ఒక్కదానికి నేరేషన్ చెప్తా, మీరు రాసుకోండి. నేరేషన్ అంటే మీరు సింపుల్గా బీయింగ్ బిజినెస్ స్టార్టెడ్ అని రాయాలి. సో దీన్ని బ్రాకెట్లో రాయండి బీయింగ్. సో ఇక్కడ ఏం చేశాడు మునేష్ అనేవాడు, ఫస్ట్ ట్రాన్సాక్షన్లో బిజినెస్ స్టార్ట్ చేశాడు, 80,000 రూపాయలు 40,000 బ్యాంక్ నుంచి తెచ్చుకొని బిజినెస్లోకి పెట్టుబడి అనేది పెట్టాడు. సో ఈ విధంగా మనం జర్నలైజ్ చేస్తాం అకౌంట్స్ని, ట్రాన్సాక్షన్ని. సో మీకు గోల్డెన్ రూల్స్ తెలిసి ఉండాలి. సో గోల్డెన్ రూల్స్ అంటే ఏంది, పర్సనల్ అకౌంట్ డెబిట్ ద రిసీవర్, క్రెడిట్ ద గివర్. సో రియల్ అకౌంట్ డెబిట్ వాట్ కమ్స్ ఇన్, క్రెడిట్ వాట్ గోస్ అవుట్. నామినల్ అకౌంట్ డెబిట్ ఆల్ ఎక్స్పెన్సెస్ అండ్ లాసెస్, క్రెడిట్ ఆల్ ఇన్కమ్స్ అండ్ గెయిన్స్. ఈ 3 రూల్స్ తెలిసి ఉండాలి మనం జర్నల్స్ వేసేటప్పుడు. సో ఇప్పుడు ఒక ట్రాన్సాక్షన్ ఎంట్రీ చేసాం, నెక్స్ట్ ఏంది సెకండ్ ట్రాన్సాక్షన్ ఎంట్రీ చేద్దాం. ఇక్కడ చూడండి సెకండ్ ట్రాన్సాక్షన్, ఇక్కడ చూడండి పర్చేస్డ్ గూడ్స్ విత్ క్యాష్ ₹50,000 ఫ్రమ్ కరమ్ అన్నమాట. కరమ్ దగ్గర మనం 15,000 రూపాయలు క్యాష్ ఇచ్చి, 15,000 రూపీస్ క్యాష్ ఇచ్చి గూడ్స్ కొనుక్కున్నాం అన్నమాట. సో ఇక్కడ పర్చేసెస్ అంటే ఏంది, సో మనం కొనుక్కున్నాం అంటే కంపెనీకి, బిజినెస్కి ఏమవుద్ది, ఎక్స్పెన్స్ అవుద్ది, ఖర్చు అవుద్ది అనమాట. సో ఎవరి దగ్గర కొనుక్కుంటున్నాము, కరమ్ దగ్గర. సో కరమ్ దగ్గర కొనుక్కుంటున్నాం. సో ఏం కొనుక్కుంటున్నాం, గూడ్స్ క్యాష్ ఇచ్చి గూడ్స్ కొనుక్కుంటున్నాం. కరమ్ 5% డిస్కౌంట్ ఇచ్చాడు 15,000 మీద. సో ఇక్కడ పర్చేసెస్ అకౌంట్ ఒకటి వస్తుంది. సో నెక్స్ట్ ఏమొస్తుంది, కరమ్ అకౌంట్ వస్తుంది. సో బిజినెస్కి మనకు గూడ్స్ కావాలి. సో 15,000 పెట్టి మనం గూడ్స్ కరమ్ దగ్గర కొనుక్కుంటున్నాం. సో పర్చేసెస్ అంటే ఏంది, గోల్డెన్ రూల్స్ ప్రకారం ఏంది, డెబిట్ ఆల్ ఎక్స్పెన్సెస్ అంటే ఖర్చే కదా. ఏమన్నా ఒక గూడ్స్ కొంటున్నాం అంటే బిజినెస్కి ఏమవుద్ది, ఖర్చులు అవుతాయి. సో ఖర్చులను ఏం చేయాలి, పర్చేసెస్ని ఏం చేయాలి, డెబిట్లో రాసుకోవాలి, డెబిట్ ఆల్ ఎక్స్పెన్సెస్. సో ఎవరి దగ్గర కొనుక్కుంటున్నాం మనం, కరమ్ దగ్గర. సో వాడిని ఏం చేయాలి, గూడ్స్ ఇస్తున్నాడు. సో కరమ్ మనకేమవుతాడు, క్రెడిట్ ద గివర్. పర్సనల్ అకౌంట్ రూల్ ప్రకారం ఏంది, క్రెడిట్ ద గివర్. సో గూడ్స్ ఇస్తున్నాడు కాబట్టి కరమ్ని మనం ఏం చేయాలి, క్రెడిట్లో రాసుకోవాలి కరమ్ అకౌంట్ని. సో ఎంత డిస్కౌంట్లో ఇస్తున్నాడు, 5% డిస్కౌంట్లో ఇస్తున్నాడు అనమాట. సో 15,000లో 5% డిస్కౌంట్ అంటే ఎంత, 5/100. సో 15 5s ఏమవుద్ది, 750. సో 5% డిస్కౌంట్ అంటే 750. సో 15,000లో మనం 750 తీసేయాలి. 15,000లో మనం 750 తీసేస్తే 14,250 వస్తుంది. సో ఇక్కడ ఎట్లా రాస్తాం, సో పర్చేస్డ్ గూడ్స్ ఫ్రమ్ కరమ్ కదా, సో పర్చేసెస్ అకౌంట్ డెటర్ టు ఎంత పర్చేస్ చేసాం మనం, 15,000. సో వాడు ఎంత ఇచ్చాడు డిస్కౌంట్, 5% డిస్కౌంట్ ఇచ్చాడు, 750 అవుద్ది. సో పర్చేసెస్ అకౌంట్ కరమ్ అనేవాడు దగ్గర మనం డిస్కౌంట్ తీసుకొని కొనుక్కున్నాం అన్నమాట గూడ్స్. సో వాడు 750 డిస్కౌంట్ ఇచ్చాడు. సో ఎంత అవుద్ది అప్పుడు, 14,250కి మనం కరమ్ దగ్గర గూడ్స్ అనేవి కొనుక్కున్నాం అన్నమాట. సో ఇక్కడ ఏం రాయొచ్చు, నేరేషన్ బీయింగ్ గూడ్స్ పర్చేజ్డ్
అని రాసుకోండి. సో నేను ఇవన్నీ చెప్పను, మీరు రాసుకోండి బ్రాకెట్లో, నరేషన్స్ అంటారు వీటిని. సో అంటే ఆ ట్రాన్సాక్షన్లో ఏం జరిగిందో అక్కడ రాసుకోవాలన్నమాట. మనం ట్రేడ్ డిస్కౌంట్ అనేది ఇంక్లూడ్ చేయమన్నమాట జర్నల్ ఎంట్రీస్లో. క్యాష్ డిస్కౌంట్స్నే మనం కన్సిడర్ చేస్తాం. సో అకౌంట్స్లో వేసేది క్యాష్ డిస్కౌంటే, ట్రేడ్ డిస్కౌంట్లో వేయమన్నమాట. సో ఇక్కడ ఇక్కడ కరం ఇచ్చింది ట్రేడ్ డిస్కౌంట్, క్యాష్ డిస్కౌంట్ అయితే ఎంట్రీ చేస్తాం. ట్రేడ్ డిస్కౌంట్ కాబట్టి మనం జర్నలైజ్ చేయమన్నమాట. సో నెక్స్ట్ ట్రాన్సాక్షన్ చూడు, పర్చేజ్డ్ మిషనరీ రూపీస్ 40,000 క్యాష్. సో 40,000 రూపాయలతో మనం ఒక మిషనరీ కొన్నాం అన్నమాట. సో అప్పుడు ఏమేమి వస్తాయి అకౌంట్? మిషనరీ అకౌంట్, క్యాష్ అకౌంట్ వస్తుంది అన్నమాట. సో మిషనరీ కొనుక్కున్నాం అంటే దేనికి? మన బిజినెస్కి. మునేష్ బిజినెస్, అంటే మునేష్ వేరు బిజినెస్ వేరు. మునేష్ వేరు బిజినెస్ వేరు అనమాట. బిజినెస్ కోసం మనం ఏం కొన్నాము? మిషనరీ కొన్నాం. సో బిజినెస్ కోసం మనం మిషనరీ కొన్నాం 40,000 రూపాయలు డబ్బులు పెట్టి. సో ఇక్కడ చూడండి, మిషనరీ అనేది బిజినెస్లోకి వస్తుంది, క్యాష్ అనేది వెళ్ళిపోతుంది అనమాట. క్యాష్ ఇచ్చి మిషనరీ కొనుక్కుంటున్నాం. సో రియల్ అకౌంట్ రూల్ ప్రకారం ఏంది? డెబిట్ వాట్ కమ్స్ ఇన్, క్రెడిట్ వాట్ గోస్ అవుట్. సో మనకు మిషనరీ అనేది వస్తుంది, క్యాష్ అనేది వెళ్ళిపోతుంది. సో అప్పుడు మిషనరీ అకౌంట్ డెటర్ టు క్యాష్ అకౌంట్. సో మిషనరీ అకౌంట్ ఎంత? 40,000 రూపీస్ విలువ గల మిషనరీని మనం క్యాష్ పెట్టి కొనుక్కున్నాం. సో ఇక్కడ కానీ సేమ్ మీరేం రాయాలి? బీయింగ్ మిషనరీ పర్చేజ్డ్. సో ఇది అయిపోయిన తర్వాత, సో ఈ విధంగా మనం ట్రాన్సాక్షన్స్ని జర్నలైజ్ చేస్తాం. సో ఫోర్త్ వన్ వచ్చి పెయిడ్ శాలరీ రూపీస్ 12,000 బై చెక్. సో బిజినెస్లో ఎంప్లాయీస్ వర్క్ చేస్తారనమాట. సో ఎంప్లాయీస్కి మనం శాలరీ కట్టాలి. సో మిస్టర్ మునేష్ బిజినెస్ ఎంప్లాయీస్కి శాలరీ ఏ రూపంలో కట్టింది? చెక్ రూపంలో కట్టింది అనమాట. చెక్ అనేది ఎవరు ఇస్తారు? బ్యాంకులో అనమాట ఇచ్చేది. సో బ్యాంకులో ఇస్తే ఎంప్లాయీకి శాలరీ ఇస్తారనమాట. సో అందుకని చెక్ వచ్చినప్పుడు మనం బ్యాంక్ అకౌంట్ తీసుకోవాలి. సో బ్యాంక్ అనమాట. సో శాలరీ ఎంప్లాయీస్కి చెక్ రూపంలో మిస్టర్ మునేష్ బిజినెస్ కట్టిందనమాట. సో శాలరీ అనేది బిజినెస్కి ఏమవుద్ది? ఎక్స్పెన్స్ అవుద్ది నామినల్ అకౌంట్ రూల్ ప్రకారం. సో ఎక్స్పెన్సెస్ని ఏం చేయాలి? డెబిట్ చేయాలి. డెబిట్ ఆల్ ఎక్స్పెన్సెస్ అండ్ లాసెస్. సో శాలరీ అకౌంట్ డెటార్ టు బ్యాంక్ అకౌంట్. ఎక్కడ తీసుకుంటున్నాడు? బ్యాంక్ దగ్గర తీసుకుంటున్నాడు. సో బ్యాంక్ ఏమవుతుంది అప్పుడు? క్రెడిట్ అవుద్ది. సో పర్సనల్ అకౌంట్ రూల్ ప్రకారం ఏంది? డెబిట్ ద రిసీవర్, క్రెడిట్ ద గివర్. సో అందుకని మనం బ్యాంక్ అకౌంట్ని క్రెడిట్ సైడ్ రాస్తాం అనమాట. ట్రాన్సాక్షన్ ఎట్ వస్తుంది? శాలరీ అకౌంట్ డెటార్ టు బ్యాంక్ అకౌంట్ అని వస్తుంది. సో ఇక్కడ ఎంత ఇచ్చేది? 12,000 ఇచ్చారు శాలరీ. ఎవరు ఇస్తున్నారు? బ్యాంక్. సో ఇక్కడ ఏం చెప్పాలి? బీయింగ్ శాలరీ పెయిడ్. సో నరేషన్స్ రాయాలన్నమాట అని ఇచ్చున్నారు క్వశ్చన్లో. సో అందుకని రాసా. సో నెక్స్ట్ ట్రాన్సాక్షన్ చూడండి, 5th పెయిడ్ రూపీస్ 5,000 ఫర్ పవర్ అండ్ ఫ్యూయల్. సో బిజినెస్ రన్ చేయాలంటే మనకు పవర్ అండ్ ఫ్యూయల్ కావాలన్నమాట. సో పవర్ అండ్ ఫ్యూయల్కి ఎంత కట్టిందంట బిజినెస్? క్యాష్ రూపంలో 5,000 రూపీస్ కట్టింది. సో పవర్ అండ్ ఫ్యూయల్ కట్టింది అనమాట. పవర్ అండ్ ఫ్యూయల్ కడుతుందంటే మనం ఇంట్లో ఇప్పుడు సపోజ్ మనం కరెంట్ బిల్ కడతాం. సో అదేంది? ఇంటికి ఖర్చు అవుద్ది. అట్లానే బిజినెస్కి ఏమవుద్ది? పవర్ అండ్ ఫ్యూయల్ ఖర్చు అవుద్ది అనమాట. సో అప్పుడు బిజినెస్కి కూడా ఖర్చు అవుద్ది కాబట్టి నామినల్ అకౌంట్ రూల్ ప్రకారం, నామినల్ అకౌంట్ రూల్ ఏంది? డెబిట్ ఆల్ ఎక్స్పెన్సెస్ అండ్ లాసెస్, క్రెడిట్ ఆల్ ఇన్కమ్స్ అండ్ గెయిన్స్. సో పవర్ అండ్ ఫ్యూయల్ ఏమవుద్ది? డెబిట్ అవుద్ది. సో ఏ రూపంలో కట్టింది? క్యాష్ రూపంలో కట్టింది అనమాట. 5,000 కట్టింది.
So power and fuel account debit to cash account ani manaku transaction vastund anamata, generalized transaction. So 5000 kattind anamata. So ikkada first serial number, serial number chudandi, serial number 5, serial number 5 manaku enduku serial number rasna ikkada date iledu. So power and fuel account debtor to cash account. So ఎంత 5000 రూపాయస్ అయింది ఖర్చు. So డెబిట్ ఇది, డెబిట్ అమౌంట్. So ఇది క్రెడిట్. So ఎంత అయింది క్యాష్, ఎంత 5000 దేనికి కట్టాము, పవర్ అండ్ ఫ్యూయల్ కి. So ఇది LF నంబర్ అన్నమాట. So ఇక్కడ నరేషన్ ఏం రాయాలి, బీయింగ్ cash paid for power and fuel. So ఈ విధంగా మనం జర్నల్ ఎంట్రీస్ వేసుకోవాలి. సో ఇప్పుడు 6th one చూద్దాం. సో 7000 గివెన్ రూపీస్ 7000 లోన్ టు ఎంప్లాయీ మకరంద్ బై చెక్ అన్నమాట. సో ఎంప్లాయీ మకరంద్ కి బిజినెస్ ఏం చేసింది, లోన్ ఇచ్చింది అనమాట. ఎంత ఇచ్చింది, 7000 ఇచ్చింది 7000 చెక్ ద్వారా. చెక్ అంటే మీకు ఇందాక ఏం చెప్పాను, బ్యాంక్ అనుకోండి అని చెప్పాను. సో బ్యాంకు ఇస్తుంది. సో బ్యాంక్ అనేది దేనికి ఎగ్జాంపుల్, పర్సనల్ అకౌంట్ కి. సో బ్యాంకు ద్వారా బిజినెస్ ఎంప్లాయీ మకరంద్ కి 7000 లోన్ ఇచ్చింది అనమాట. సో బ్యాంక్ అనేది ఇస్తుంది. సో క్రెడిట్ ద గివర్. సో తీసుకునేవాడిని డెబిట్ చేయాలి, అంటే మకరంద్ని డెబిట్ చేయాలన్నమాట. సో ఎంప్లాయీ మకరంద్కి మన బిజినెస్ 7000 లోన్ ఇచ్చింది బ్యాంక్ ద్వారా. సో బ్యాంక్ క్రెడిట్ అవుద్ది, ఎంప్లాయీ మకరంద్ డెబిట్ అవుతాడు. సో అప్పుడు ట్రాన్సాక్షన్ ఎట్ వస్తుంది. సో ఎన్నోది ట్రాన్సాక్షన్, 6th లోన్ టు మకరంద్ డెబిట్ టు బ్యాంక్ అకౌంట్ ఎంత ఇచ్చారు, 7000. సో బీయింగ్ గివెన్ లోన్ టు మకరంద్. సో ఇదేంది, ఇది నేరేషన్ అడిగితే రాయాలి నేరేషన్. బీయింగ్ అని స్టార్టింగ్ లో ఉండాలి. సో ఈ విధంగా ఈ ఎంట్రీ క్లోజ్ అయింది. బిజినెస్ ఏం చేసింది, 10000 రూపీస్ షేర్స్ లో ఇన్వెస్ట్ చేసింది బై చెక్. సో బ్యాంక్ లో ఉన్న డబ్బులు 10000 తీసుకొని షేర్స్ లో ఇన్వెస్ట్ చేసింది. షేర్స్ అంటే అసెట్స్. సో అసెట్స్ అన్నమాట. సో అంటే షేర్స్ అమ్మి క్యాష్ రూపంలో కన్వర్ట్ అవుతాయి అన్నమాట అమ్మితే. సో ఆ క్యాష్ అనేది ఫైనల్ గా బిజినెస్ కే వస్తుంది. సో అంటే కమింగ్ ఇన్ అన్నమాట. సో అప్పుడు షేర్స్ ఏం చేయాలి, డెబిట్ చేయాలి, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ టు బ్యాంక్ అకౌంట్. ఎక్కడి నుంచి డబ్బులు పెడుతున్నాము షేర్స్ లో, బ్యాంక్ నుంచి, బ్యాంక్ ఇస్తుంది. సో బ్యాంక్ ని క్రెడిట్ చేయాలన్నమాట. సో అప్పుడు ఎలా రాస్తాం ట్రాన్సాక్షన్, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ టు బ్యాంక్ అకౌంట్. సో బ్యాంక్ అకౌంట్ ఏంది, పర్సనల్ అకౌంట్ అనమాట. డెబిట్ ద రిసీవర్, క్రెడిట్ ద గివర్. సో బ్యాంక్ నుంచి తీసుకొని షేర్స్ లో పెడతాను. సో షేర్స్ అనేవి ఫ్యూచర్ లో ప్రాఫిట్ జనరేట్ చేస్తాయి. ప్రాఫిట్ జనరేట్ చేసిన తర్వాత మనం క్యాష్ లో కన్వర్ట్ చేసుకొని మళ్ళీ బిజినెస్ లోకి తీసుకుంటాం అనమాట. సో అందుకని షేర్స్ ని మనం డెబిట్ లో రాస్తాం. సో అప్పుడు సో ట్రాన్సాక్షన్ ఎట్ రాస్తాం, 7th one కదా, అందుకని సీరియల్ నెంబర్ పెట్టాం. పర్టికులర్స్ ఎట్ రాస్తాం, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ డెటార్ టు డిఆర్, డెటార్ టు బ్యాంక్ అకౌంట్. సో బ్యాంక్ అకౌంట్ లో ఉండే డబ్బుల నుంచి మనం షేర్స్ లోకి ఇన్వెస్ట్ చేసామన్నమాట. సో ఎంత, 10000 ఇన్వెస్ట్ చేసాం. సో మనం నేరేషన్ బీయింగ్ ఇన్వెస్టెడ్ ఇన్ షేర్స్. సో ఈ విధంగా నేరేషన్ రాస్తాం అన్నమాట. సో ఈ విధంగా 7 ట్రాన్సాక్షన్ జర్నల్ ఎంట్రీ క్లోజ్ అయింది.
సో ఇన్కమ్ ఆన్ 81 అన్నమాట ఇప్పుడు మనం చెప్పేది ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ రూపీస్ 500 క్రెడిటెడ్ ఇన్ బ్యాంక్ అన్నమాట బ్యాంకులో మనం షేర్స్లో ఇన్వెస్ట్ చేసింది అనుకుంటాం షేర్స్లో ఇన్వెస్ట్ చేసిన ఇన్కమ్ అనేది బ్యాంక్లో క్రెడిట్ అవుతుంది అనమాట ఇప్పుడు బ్యాంక్ రిసీవ్ చేసుకుంటుంది అనమాట ఇన్కమ్ని సో ఇందాకేంది బ్యాంక్ బ్యాంక్లో ఉన్న డబ్బుల్ని మనం షేర్స్లోకి ఇన్వెస్ట్ చేసాం సో ఇక్కడేంది బ్యాంక్ అంటే షేర్స్లో ఇన్వెస్ట్ చేసిన తర్వాత ఇన్కమ్ వచ్చింది అనుకుందాం సో 500 వచ్చింది 500 బ్యాంక్లో క్రెడిట్ అవుతుంది అంటే బ్యాంక్ అనేది దేనికి ఎగ్జాంపుల్ పర్సనల్ అకౌంట్కి అనమాట పర్సనల్ అకౌంట్ రూల్ ఏంది డెబిట్ ద రిసీవర్ సో ఇక్కడ బ్యాంక్ రిసీవ్ చేసుకుంటుంది ఇన్కమ్ సో దానికి బ్యాంక్ని ఏం చేయాలి డెబిట్ చేయాలన్నమాట బ్యాంక్ అకౌంట్ డెటార్ టు సో ఇన్కమ్స్ని ఏం చేయాలి మనం క్రెడిట్ చేయాలన్నమాట సో ఎట్లా రాస్తాము సో బ్యాంక్ అకౌంట్ డెటార్ సో బ్యాంక్ అకౌంట్ అంటే ఇన్కమ్ వచ్చిన 500 ఇన్కమ్ వచ్చిందని చెప్పాను కదా అది బ్యాంకు రిసీవ్ బ్యాంక్లో పడుతుంది అనమాట సో బ్యాంక్ అకౌంట్ డెటార్ టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ ఇన్వెస్ట్మెంట్ సో ఇన్కమ్స్ని మనం క్రెడిట్లో రాసుకోవాలి నామినల్ అకౌంట్ రూల్ ప్రకారం క్రెడిట్ ఆర్ ఇన్కమ్స్ అండ్ గెయిన్స్ ఎంత 500 సో అది ఎక్కడ పడుతుంది బ్యాంక్లో రిసీవ్ అవుతుంది అనమాట రిసీవ్ చేసుకుంటుందంటే బ్యాంక్ని ఏం చేయాలి డెబిట్ చేయాలి పర్సనల్ అకౌంట్ రూల్ ప్రకారం డెబిట్ ద రిసీవర్ సో బీయింగ్ ఇన్కమ్ క్రెడిటెడ్ టు బ్యాంక్ సో ఈ విధంగా నేరేషన్ రాస్తాం సో ఈ విధంగా 8 ట్రాన్సాక్షన్స్ జనరలైజ్ చేసాం ఇప్పుడు దాకా సో ఇప్పుడు 9th ఎంట్రీ చూద్దాం గూడ్స్ సోల్డ్ ఆన్ క్యాష్ రూపీస్ 50,000 50,000 విలువ చేసే గూడ్స్ బిజినెస్ అమ్మిందనమాట సో అంటే గూడ్స్ బయటికి వెళ్ళిపోతున్నాయి సో క్యాష్ అనేది వస్తుంది అనమాట సో 50,000 రూపీస్ బిజినెస్కి వస్తుంది గూడ్స్ బయటికి వెళ్ళిపోతున్నాయి రియల్ అకౌంట్ ప్రకారం ఏంది అసెట్స్ అంటే గూడ్స్ అంటే అసెట్సే కదా కంపెనీ యొక్క ప్రోడక్ట్సే కదా సో ప్రోడక్ట్స్ అవి ఆటోమేటిక్గా అసెట్స్ అవుతాయి సో ఇక్కడ ఏంది సేల్స్ అకౌంట్స్ వస్తుంది గూడ్స్ సోల్డ్ ఇందాక పర్చేస్డ్ గూడ్స్ అంటే పర్చేస్డ్ అకౌంట్ అని వచ్చింది సో ఇక్కడ గూడ్స్ సోల్డ్ అంటే సేల్స్ అకౌంట్ వస్తుంది సో క్యాష్ అనేది వస్తుంది అనమాట కస్టమర్కి నువ్వు గూడ్స్ అమ్మితే ఏమొస్తుంది బిజినెస్లోకి క్యాష్ అనేది వస్తుంది అనమాట సో క్యాష్ వస్తుందంటే రియల్ అకౌంట్ ప్రకారం ఏం చేయాలి డెబిట్ వాట్ కమ్స్ ఇన్ సో క్యాష్ అకౌంట్ టు సేల్స్ అకౌంట్ సో గూడ్స్ వెళ్ళిపోతున్నాయి సో గూడ్స్ వెళ్ళిపోతున్నాయి అన్నప్పుడు మనం అంటే క్రెడిట్ వాట్ గోస్ అవుట్ రియల్ అకౌంట్ రూల్ ప్రకారం సో అప్పుడు సేల్స్ అకౌంట్ ఏమవుద్ది క్రెడిట్లో రావాలి సో అప్పుడు 9th సీరియల్ నెంబర్ 9th సో ఎట్రాసం క్యాష్ అకౌంట్ అని రాయొచ్చు మీ ఇష్టం క్యాష్ అకౌంట్ డెటార్ టు సో సేల్స్ అకౌంట్ సో ఎంత విలువ చేసేది సో ఎల్ఎఫ్ నెంబర్ ఇది సో డెబిట్ ఎంత 50,000 సో డెబిట్ అమౌంట్ సేల్స్ ఎంత అయింది 50,000 సో బీయింగ్ నేరేషన్ ఏం రాస్తారు బీయింగ్ గూడ్స్ సోల్డ్ సో 50,000 విలువ చేసే వస్తువులు అమ్మినప్పుడు క్యాష్ అనేది బిజినెస్లోకి వస్తుంది అనమాట కస్టమరు ఇస్తున్నాడు సో నెక్స్ట్ 10th సో ఇక్కడ చూడండి లాస్ట్ ట్రాన్సాక్షన్ జర్నలైజ్ ఎట్ట చేయాలో చెప్తాను సెటిల్డ్ రూపీస్ 10,000 విత్ కరమ్ అండ్ హీ అలోస్ 2% క్యాష్ డిస్కౌంట్ అన్నాడు ఇందాక ట్రేడ్ డిస్కౌంట్ సో క్యాష్ డిస్కౌంట్ అన్నప్పుడు ఖచ్చితంగా మనం ఇంక్లూడ్ చేయాలన్నమాట జర్నల్స్లో సో 10,000 రూపాయలు బిజినెస్ అప్పు తీసుకుందనమాట ఎంత కరమ్ దగ్గర సో అప్పుడు కరమ్ ఏం చేశాడంటే 2% డిస్కౌంట్ ఇచ్చాడు క్యాష్ డిస్కౌంట్ సో 10,000లో 2% అంటే ఏంది 200 అనమాట 200 తీసేయాలి డిస్కౌంట్ కాబట్టి సో అప్పుడు 9,800 కట్టింది బిజినెస్ కరమ్కి సో ఈ 200 అనేది డిస్కౌంట్ అనమాట ఇది మనం జర్నల్స్లో చూపించాలన్నమాట ఎందుకంటే క్యాష్ డిస్కౌంట్ కాబట్టి ట్రేడ్ డిస్కౌంట్ జర్నలైజ్ చేయరు సో
ఇక్కడ కరమ్ అనేవాడు క్యాష్ రిసీవ్ చేసుకుంటున్నాడు బిజినెస్ బిజినెస్ కడుతుంది కదా కరమ్కి సో సో కరమ్ ఏమవుతాడు డెబిట్ అవుతాడు సో క్యాష్ రూపంలో బిజినెస్ నుంచి క్యాష్ అనేది వెళ్ళిపోతుంది అనమాట సో అంటే క్రెడిట్ అవుతుంది అనమాట క్యాష్ సో డిస్కౌంట్ అనేది గెయిన్ అనమాట సో ఇక్కడ అప్పు తీసుకుంటే కరమ్ అనేవాడు డిస్కౌంట్ ఇచ్చాడు గెయిన్ అవుద్ది అది సో గెయిన్ అనేది మనం ఎటు రాసుకుంటాము క్రెడిట్ సైడ్ రాస్తాం అనమాట ఎందుకు రాస్తున్నాం అంటే మనకు నామినల్ అకౌంట్ ప్రకారం క్రెడిట్ ఆల్ ఇన్కమ్స్ అండ్ గెయిన్స్ సో అప్పుడు ట్రాన్సాక్షన్ ఎటు రాస్తాము సో కరమ్ అకౌంట్ డెటార్ టు క్యాష్ అకౌంట్ డిస్కౌంట్ అకౌంట్ ఎంత ఇచ్చారు 2% డిస్కౌంట్ కదా సో ఎంత ఇచ్చాడు కరమ్కి ఎంత కట్టాలి సో కరమ్కి మనం ఎంత కట్టాలి 10,000 కట్టాలి వాడు ఎంత ఇచ్చాడు డిస్కౌంట్ 2% ఇచ్చాడు సో 2% 200 తీసేస్తే ఎంత క్రెడిట్ చేయాలి కరమ్కి 9,800 అనమాట కట్టాల్సింది కరమ్కి సో ఈ విధంగా మనం జనరలైజ్ చేసుకుంటాం ట్రాన్సాక్షన్స్ బీయింగ్ పెయిడ్ క్యాష్ టు కరమ్ ఈ విధంగా ఒక నేరేషన్ అనేది రాయాలి అడిగినప్పుడు సో ఈ విధంగా జర్నల్ ట్రాన్సాక్షన్స్ చేసుకుంటాం సో ఇక్కడ 9,800 ఎందుకు రాశాను సో ఇక్కడ 2% డిస్కౌంట్ అనేది ఇచ్చాడనమాట సో అందుకని నేను క్యాష్ అకౌంట్ రాశాను డిస్కౌంట్ అకౌంట్ కూడా రాశాను సో 2% అంటే 200 తీసేయాలి సో 200 తీసేసి 10,000 ఎంత వస్తుంది 9,800 అనేది వస్తుంది సో అది సో ఇప్పుడు మనం లెడ్జర్ చేద్దాం సో ఈసారి ఇక్కడ 200 ఇక్కడ రావాలి డిస్కౌంట్ సో వాడికి ఎంత కట్టాం క్యాష్ అనేది 9,800 సో వాడు ఎంత డిస్కౌంట్ అలౌ చేశాడు 200 సో 10,000లో 2% డిస్కౌంట్ ఎంత 200 సో అందుకని ఇది ఇక్కడ రావాలన్నమాట 10,000 అనే క్యాష్ బిజినెస్ కట్టాలన్నమాట వాడికి 9,800 కట్టాం ఎందుకు కట్టాము 2% డిస్కౌంట్ ఇచ్చాడు 2% అంటే ఎంత 10,000లో 200 సో దీంతో జర్నల్స్ క్లోజ్ అయిపోయింది సో ఇప్పుడు నెక్స్ట్ ఏం చేయాలన్నాడు పాస్ ద ఫాలోయింగ్ ఎంట్రీస్ త్రూ జర్నల్ అయిపోయింది లెడ్జర్ ఇప్పుడు లెడ్జర్లో పాస్ చేయాలి సో లెడ్జర్ ఫార్మాట్ ఏంది లెడ్జర్ ఫార్మాట్ చూడండి సో నేమ్ ఆఫ్ ద అకౌంట్ అంటే లెడ్జర్ ప్రొఫార్మా అని అనొచ్చు నేమ్ ఆఫ్ ద అకౌంట్ డెబిట్ క్రెడిట్ విత్డ్రావల్ డేట్ పర్టిక్యులర్స్ జేఎఫ్ అమౌంట్ జేఎఫ్ రాస్తే రాయొచ్చు మీ ఇష్టం డేట్ పర్టిక్యులర్స్ అమౌంట్ డేట్ పర్టిక్యులర్స్ అమౌంట్ అంటే డెబిట్ సైడ్ అనమాట సో డెబిట్ సైడ్ వచ్చి డేట్ పర్టిక్యులర్స్ అమౌంట్ డేట్ పర్టిక్యులర్స్ అమౌంట్ క్రెడిట్ సైడ్ సో జేఎఫ్ రాస్తే రాయొచ్చు సో ఇప్పుడు లెడ్జర్ చేద్దాం జర్నల్లో ఇక్కడ క్యాష్ అకౌంట్ అని ఉంది సో దీనికి నేను 1 అని ఇచ్చున్నా సో ఇంకా క్యాష్ అకౌంట్కి నెంబర్స్ ఇవ్వకూడదు ముందు నెంబర్స్ ఇచ్చుకోవాలి క్యాష్కి 1 అని ఇచ్చున్నా సో బ్యాంక్ వేరు కాబట్టి 2 అని ఇచ్చా క్యాపిటల్ వేరు కదా 3 సో పర్చేజెస్ 4 అని ఇచ్చా కరమ్ 5 అని ఇచ్చా మిషనరీ 6 సో క్యాష్కి మళ్ళీ నేను నెంబర్ ఇను సో ఎందుకంటే ఇక్కడ 1 అని ఇచ్చేసాను సో నెక్స్ట్ శాలరీ డిఫరెంట్ అకౌంట్ సో 7 ఇచ్చా బ్యాంక్ కానీ నెంబర్ ఇను ఎందుకంటే ఇక్కడ ఆల్రెడీ 2 ఇచ్చున్నా సో ఈ విధంగా నెంబర్స్ ఇవ్వాలి సో పవర్ అండ్ ఫ్యూయల్ సో దీనికి 8 అని ఇచ్చాను సో దీనికి 8 అని ఇచ్చాను సో క్యాష్ ఇందాక ఆల్రెడీ నెంబర్ ఇచ్చేసున్నా సో లోన్ టు మకరంద్ 9 నెంబర్ ఇవ్వలే ఇంతవరకు సో లోన్ టు మకరంద్ 9 సో బ్యాంక్ ఇందాక ఆల్రెడీ నెంబర్ ఇచ్చున్నాం సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ 10
సో బ్యాంక్కి నెంబర్ ఇచ్చా. సో బ్యాంక్కి నెంబర్ ఇచ్చిన సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్కి నెంబర్ ఇవ్వలేదు కాబట్టి 11 ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్. సో క్యాష్ కిందక నెంబర్ ఇచ్చేసాను, సేల్స్కి నెంబర్ ఇవ్వలేదు సో 12. సో కరం అకౌంట్కి ఇందాక నెంబర్ ఇచ్చున్నాను చూడండి 5. సో ఇక్కడ కరం అకౌంట్కి ఇట్లేదు, క్యాష్కి కానీ ఇందాక నెంబర్ ఇచ్చా. సో డిస్కౌంట్ అకౌంట్ సో దీనికి నెంబర్ ఇవ్వలేదు కాబట్టి 13. సో టోటల్గా మనకి 13 అకౌంట్స్ అంటే జర్నల్ నుంచి మనం 13 అకౌంట్స్. ఇప్పుడు మనం వీటికి లెడ్జర్స్ వేయాలి. ఇప్పుడు లెడ్జర్స్ వేయాలంటే ఫస్ట్ మనం ఇందాక 13 అకౌంట్స్ నెంబర్లు ఇచ్చుకున్నాం కదా, వాటి పేర్లన్నీ రాసేసుకోండి. క్యాష్, బ్యాంకు, క్యాపిటల్, పర్చేసెస్, కరము, మిషనరీ, శాలరీ, ఈ విధంగా ముందు పేర్లు వేయాలి. లోన్ టు మకరందు, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్, ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్, సేల్స్, డిస్కౌంట్ రిసీవ్డ్. సో ఇవి 13 అకౌంట్స్ వచ్చాయన్నమాట మనం జర్నల్స్ నుంచి. ఇక్కడ మొత్తం మనం నెంబర్స్ వేసుకుంటే 13 వచ్చి. సో ఇప్పుడు క్యాష్ అకౌంట్కి మనం లెడ్జర్ వేద్దాం. సో లెడ్జర్ ఫార్మాట్ ఏంటి, సో ఇక్కడ చూడండి డేట్, పర్టిక్యులర్స్, అమౌంట్. జేఎఫ్ అవసరం లేదు, కావాలంటే మీరు వేసుకోవచ్చు. డేట్ పర్టిక్యులర్స్ అమౌంట్, డేట్ పర్టిక్యులర్స్ అమౌంట్, ఇక్కడ డెబిట్, ఇక్కడ క్రెడిట్ వస్తుంది. సో నేమ్ ఆఫ్ ద అకౌంట్ ఇక్కడ రాయాలి, నేమ్ ఆఫ్ ద అకౌంట్ ఫార్మాట్ ప్రకారం క్యాష్. సో డెబిట్ క్రెడిట్. సో డేట్, సో పర్టిక్యులర్స్ రాస్తున్నా, మనకు డేట్ ఇవ్వలేదు కదా క్వశ్చన్లో, డేట్స్ ఇవ్వలేదు, పర్టిక్యులర్స్ అమౌంట్. సో డేట్ ఇచ్చినప్పుడు డేట్ వేసుకోండి, పర్టిక్యులర్స్ అమౌంట్. సో ఈ విధంగా అన్నిటికీ అన్నిటికీ వేసుకోండి బ్యాంకు. సో ఈ విధంగా మనం 13 టేబుల్స్ చేస్తాం. సో మనకి 13 లెడ్జర్స్ వచ్చాయన్నమాట. సో ఇప్పుడు వీటికి మనం లెడ్జర్స్ వేస్తాం. సో ఇందాక నెంబర్ల ప్రకారం ఫస్ట్ వన్ ఉంది క్యాష్. సో ఇప్పుడు క్యాష్కి లెడ్జర్ వేద్దాం, క్యాష్ అకౌంట్కి. సో ఇక్కడ గుర్తుపెట్టుకోండి, సో 2 కింద ఉంటే క్రెడిట్, 2 పైన ఉంటే డెబిట్. సో ఇప్పుడు మనం క్యాష్కి వేస్తున్నాం. సో క్యాష్ అకౌంట్కి లెడ్జర్ వేస్తున్నాం. సో క్యాష్ క్యాష్ డెబిట్ సైడ్ ఉంది, క్యాపిటల్ క్రెడిట్ సైడ్ ఉందన్నమాట. సో ఇక్కడ చిన్న లాజిక్ గుర్తుపెట్టుకోండి. సో ఇప్పుడు క్యాష్ అకౌంట్లో వేస్తున్నాం కాబట్టి, సో క్యాష్ అకౌంట్లో క్యాపిటల్ ఎట్ రాయాలి, సో 2 కింద ఉంది క్యాపిటల్, సో అంటే క్రెడిట్ సైడ్ ఉంది. సో కానీ మనం ఏం చేయాలి, క్యాష్లో డెబిట్ సైడ్ రాసుకోవాలి, డెబిట్ సైడ్ క్యాపిటల్ క్యాపిటల్ అకౌంట్ రాయాలన్నమాట. సో డెబిట్ సైడ్ క్యాపిటల్ అకౌంట్ రాయాలి, డెబిట్ సైడ్ రాసేటప్పుడు 2 అని పెట్టుకోవాలి, 2 క్యాపిటల్ అకౌంట్. ఎంత అమౌంట్ ఇందాక ఉన్నింది 80,000, సో డెబిట్ సైడ్ రాసా. సో ఇంకా ఇంకా తెల్లో ఏం రాయాలి, సో ఇక్కడ చూడండి, సో ఇక్కడ చూడండి మిషనరీ డెటర్ టు క్యాష్ అకౌంట్. సో ఇక్కడ 2 కింద అంటే క్యాష్ క్రెడిట్ సైడ్ ఉంది, మిషనరీ డెబిట్ సైడ్ ఉంది. సో అప్పుడు నువ్వు క్యాష్ అకౌంట్లో మిషనరీ నువ్వు క్రెడిట్ సైడ్ రాయాలి, ఎందుకంటే మిషనరీ ఇక్కడ డెబిట్ సైడ్ ఉందన్నమాట, క్యాష్ వచ్చి క్రెడిట్ సైడ్ ఉంది. సో ఇప్పుడు మనం క్యాష్ అకౌంట్లో లెడ్జర్ వేస్తున్నాం కాబట్టి, సో క్యాష్ అకౌంట్లో లెడ్జర్ వేస్తున్నాం కాబట్టి ఇక్కడ మిషనరీ డెబిట్లో ఉంది కాబట్టి మనం మిషనరీ క్రెడిట్ సైడ్ రాస్తాం అన్నమాట 40,000. సో బై, సో క్రెడిట్ సైడ్ రాసేటప్పుడు బై అని రాస్తాం, బై మిషనరీ అకౌంట్ ఎంత 40,000. సో ఇంకా మనకి క్యాష్ అకౌంట్ పూర్తి అవ్వలేదు. సో ఇక్కడ చూసుకోండి క్యాష్ ఎక్కడ వస్తుంది. సో ఇక్కడ వచ్చింది చూడండి, పవర్ అండ్ ఫ్యూయల్ అకౌంట్ డెటర్ టు క్యాష్ అకౌంట్. సో ఇక్కడ 2 కింద ఉందంటే క్యాష్ అకౌంట్ క్రెడిట్ సైడ్ ఉందన్నమాట, సో పవర్ అండ్ ఫ్యూయల్స్ డెబిట్ సైడ్ ఉంది. సో పవర్ అండ్ ఫ్యూయల్ డెబిట్ సైడ్ ఉంది కాబట్టి క్యాష్లో ఎట్లా వస్తుంది,
క్రెడిట్ సైడ్ వస్తుంది అనమాట. సింపుల్ ఆ లాజిక్ గుర్తుపెట్టుకోండి. రివర్స్ అనమాట, ఇక్కడ డెబిట్ లో ఉందంటే లెడ్జర్ లో క్రెడిట్ లో రాయాలి. పవర్ అండ్ ఫ్యూయర్ ఎంత? 5000. సో ఇంకా యాడ్ అయిన క్యాష్ ఉంది. సో ఇక్కడ క్యాష్ అకౌంట్ డెబిట్ సైడ్ ఉంది, సో సేల్స్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది. సో అప్పుడు సేల్స్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి, సో నువ్వు ఎట్లా రాస్తావు క్యాష్ అకౌంట్లో సేల్స్ అకౌంట్ క్రెడిట్ సైడ్ ఉందని? నేను ఎట్లా చెప్తున్నాను, 2 కింద ఉందంటే క్రెడిట్ సైడ్ ఉంది అని. సో సేల్స్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి, క్యాష్ అకౌంట్ డెబిట్ సైడ్లో ఉంది కాబట్టి, సో సేల్స్ అకౌంట్ క్రెడిట్ సైడ్లో ఉంది కాబట్టి క్యాష్ అకౌంట్లో మనం డెబిట్ సైడ్ రాస్తాం. సో అప్పుడు 2 సేల్స్ అకౌంట్ ఎంత? 50,000. ఎంత? 2 సేల్స్ అకౌంట్ 50,000. కరం అకౌంట్ టు క్యాష్ అకౌంట్. సో క్యాష్ అకౌంట్లో మనం లెడ్జర్ వేస్తున్నాం కాబట్టి, సో కరం అకౌంట్ డెబిట్ సైడ్ ఉంది కాబట్టి క్యాష్ అకౌంట్లో ఎట్లా రాయాలి? క్రెడిట్ సైడ్ రాయాలి. సో కరం అకౌంట్ ఎంత? 9,800. అంటే 2% మనకు డిస్కౌంట్ ఇచ్చినారు కదా, అందుకని 10,000 నుంచి 200 తీసేస్తే 9,800 రాయాలి. సో క్యాష్ అకౌంట్కి మనం లెడ్జర్ వేస్తున్నాం కాబట్టి కరం అకౌంట్ డెబిట్ సైడ్లో ఉంది కాబట్టి, అంటే 2 పైన ఉందంటే డెబిట్ సైడ్ ఉందని ఉంది. సో అప్పుడు క్యాష్ అకౌంట్లో మనం ఎట్లా రాయాలి? క్రెడిట్ సైడ్ రాయాలి. క్రెడిట్ సైడ్లో రాసేటప్పుడు బై కరం అకౌంట్ 9,800. ఇప్పుడు మనం క్యాష్ లెడ్జర్స్ పూర్తయిపోయింది. సో క్యాష్ లెడ్జర్స్ పూర్తయిపోయినాయి. సో ఇటు పక్క చూడండి, డెబిట్ సైడ్ మనం ఇందాక ఎంట్రీ చేసిన ప్రకారం క్యాపిటల్ అకౌంట్ సేల్స్ అకౌంటే. సో ఎంత? 80,000 ప్లస్ 50,000 ఎంత? 130,000. సో ఇటు పక్క చూడండి, క్రెడిట్ సైడ్. సో 40,000 ప్లస్ 5,000 ప్లస్ 9,800 మిషనరీ పవర్ అండ్ ఫ్యూయల్ కరం అకౌంట్ మొత్తం కలిపితే 54,800 వచ్చింది. సో 130,000కి 54,800కి తేడా ఎంత ఉంది? అంటే డెబిట్ సైడ్కి క్రెడిట్ సైడ్కి తేడా ఎంత ఉంది? 130,000 54,800 తేడా ఎంత ఉంది? 75,200 ఉంది. ఆ తేడాని ఇక్కడ ఎట్లా వస్తారు? బై బ్యాలెన్స్ క్యారీడ్ డౌన్ అని సి బై టీ అండి అయింది క్యారీడ్ డౌన్. సో 75,200. సో దాన్ని బ్రాడ్ డౌన్ చేసుకుంటాం అనమాట, ఇటు పక్కకి బై బ్యాలెన్స్ బ్రాడ్ డౌన్. అందుకు 75,200 రాస్తాం ఇటు పక్క బై బ్యాలెన్స్ బ్రాడ్ డౌన్ అని. ఇప్పుడు దాకా మనం క్యాష్ అకౌంట్కి లెడ్జర్ వేసాము. సో ఇప్పుడు బ్యాంక్ అకౌంట్. సో బ్యాంక్ అకౌంట్కి లెడ్జర్ వేద్దాం. సెకండ్ వన్ బ్యాంక్ కదా. సో బ్యాంక్ అకౌంట్కి ఇప్పుడు పైన యాడ్ ఉంది, 2 పైన ఉంది బ్యాంక్ అకౌంట్. 2 పైన ఉంది బ్యాంక్ అకౌంట్. సో ఇప్పుడు క్యాపిటల్ వచ్చి క్రెడిట్ సైడ్ ఉంది. సో క్యాపిటల్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి, సో బ్యాంక్ అకౌంట్లో డెబిట్ సైడ్ వస్తుంది అనమాట. సో డెబిట్ సైడ్ అంటే ఎట్లా అర్థం? క్యాపిటల్ సైడ్ డెబిట్ సైడ్ క్యాపిటల్ అకౌంట్ రాయాలి. 2 క్యాపిటల్ అకౌంట్ ఎంత ఇచ్చింది బ్యాంక్? 40,000. సో క్యాపిటల్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి బ్యాంక్ అకౌంట్లో ఎట్లా రాయాలి? నువ్వు డెబిట్ సైడ్ రాయాలి. సో అదే కదా రాసింగ్ 2 క్యాపిటల్ అకౌంట్ 40,000. సో నెక్స్ట్ ఇంకా బ్యాంక్ అకౌంట్. సో నెక్స్ట్ చూడండి బ్యాంక్ అకౌంట్. సో ఇక్కడ ఉంది చూడండి. సో బ్యాంక్ అకౌంట్ జర్నల్లో. సో బ్యాంకు క్రెడిట్ సైడ్ ఉంది, శాలరీ డెబిట్ సైడ్ ఉంది అనమాట. సో డెబిట్ సైడ్ ఉంది కాబట్టి శాలరీ మనం బ్యాంక్ అకౌంట్లో ఎట్లా రాయాలి? శాలరీ డెబిట్ సైడ్ ఉంది కాబట్టి క్రెడిట్ సైడ్లో రాయాలి. సో 2 శాలరీ అకౌంట్ ఎంత? 12,000. సో సారీ బై శాలరీ అకౌంట్ మనం క్రెడిట్ సైడ్ రాసేటప్పుడు బై వాడాలి. బై శాలరీ అకౌంట్ ఎంత? 12,000. సో ఇక్కడ చూడండి ఇంకోటి 6th దానిలో బ్యాంక్ అకౌంట్ లోన్ టు మకరంద్ అకౌంట్ టు బ్యాంక్ అకౌంట్. సో లోన్ టు మకరంద్ అకౌంట్ డెబిట్ సైడ్ ఉంది కాబట్టి బ్యాంక్ అకౌంట్ ఎట్లా రాయాలి? క్రెడిట్ సైడ్ రాయాలి. అప్పుడు
బై లోన్ టు మకరంద్ అకౌంట్ ఎంత 7000. సో బై లోన్ టు మకరంద్ అకౌంట్ ఎంత 7000. సో ఇంకా ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ డెబిట్ టు బ్యాంక్ అకౌంట్. సో బ్యాంక్ అకౌంట్కి మనం లెడ్జర్ వేస్తున్నాం కాబట్టి, సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ బ్యాంక్ అకౌంట్ ఎట్లా రావాలి, క్రెడిట్ సైడ్ రావాలి. ఎందుకంటే 2 పైన ఉందంటే డెబిట్ సైడ్ ఉందని. సో డెబిట్ సైడ్ ఉందంటే జర్నల్లో మనం క్రెడిట్ సైడ్ రాయాలన్నమాట లెడ్జర్లో. సో బ్యాంక్ లెడ్జర్లో డెబిట్ సైడ్ క్రెడిట్ సైడ్ రాయాలన్నమాట ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్. సో బై ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ ఎంతుంది 10000 ఉంది. సో ఇంకా బ్యాంక్ అకౌంట్ ఏమైనా ఉన్నాయా? సో ఇక్కడ చూడండి, బ్యాంక్ అకౌంట్ టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్. సో ఇక్కడ మనం బ్యాంక్ లెడ్జర్ వేస్తున్నాం కాబట్టి ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ మనకు క్రెడిట్ సైడ్ ఉంది కాబట్టి. సో ఇక్కడ ఎట్లా రాయాలి లెడ్జర్లో, బ్యాంక్ లెడ్జర్లో డెబిట్ సైడ్ రాయాలి. జర్నల్లో క్రెడిట్ సైడ్ ఉంది కాబట్టి బ్యాంక్ లెడ్జర్లో డెబిట్ సైడ్ రాయాలి. సో అప్పుడు టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్, టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ ఎంత 500. సో నెక్స్ట్ ఇంకా బ్యాంక్ అకౌంట్ ఏమైందా? సో ఇంకా లేదు. సో ఇప్పుడు చూడాలి. సో ఇప్పుడు బ్యాంక్ లెడ్జర్ మొత్తం అయిపోయింది. సో ఇప్పుడు డెబిట్ బ్యాలెన్స్ని యాడ్ చేసుకోవాలి, క్రెడిట్ బ్యాలెన్స్ని యాడ్ చేసుకోవాలి. డెబిట్ బ్యాలెన్స్ యాడ్ చేసి 40,500, క్రెడిట్ బ్యాలెన్స్ అంతా యాడ్ చేసి 12,000 + 7,000 ఎంత? సరే 12,000 + 10,000 22,000, 22,000 + 7,000 29,000. సో దీని తీసేస్తే 11,500. సో క్రెడిట్ సైడే తక్కువ ఉంది. సో అప్పుడు తక్కువ ఉన్న వైపు ఎట్లా అది బై బ్యాలెన్స్ క్యారీ డౌన్ ఎంత 11,500. సో ఈ 11,500ని డెబిట్ సైడ్ బ్రాడ్ డౌన్ చేసుకోవాలి బై టు బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత 11,500. సో ఈ విధంగా లెడ్జర్ అయింది, బ్యాంక్ లెడ్జర్ అయింది. నెక్స్ట్ క్యాపిటల్, క్యాపిటల్ అకౌంట్, క్యాపిటల్ అకౌంట్ లెడ్జర్ చేద్దాం. మనం థర్డ్ వన్ ఏంది, క్యాపిటల్ అకౌంట్ లెడ్జర్ వేస్తున్నాం. సో క్యాపిటల్ అకౌంట్ లెడ్జర్ వేస్తాం. సో క్యాపిటల్ అకౌంట్లో సో అటుపక్క ఆపోజిట్ ఏమున్నాయి, క్యాష్ ఉంది, బ్యాంక్ ఉంది. సో బై ఇప్పుడు క్యాపిటల్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది, క్యాష్ అకౌంట్ బ్యాంక్ అకౌంట్ డెబిట్ సైడ్ ఉంది. సో ఈ క్యాష్ అకౌంట్ బ్యాంక్ అకౌంట్ ఎటుపక్క రావాలి, డెబిట్ సైడ్ ఉన్నాయి కాబట్టి. సో క్యాపిటల్ అకౌంట్లో క్రెడిట్ సైడ్ రావాలి, బై క్యాష్ 80,000, బై బ్యాంక్ 40,000. సో క్యాపిటల్ లెడ్జర్లో రావాలన్నమాట, బై క్యాష్ 80,000, బై బ్యాంక్ 40,000. సో ఇంకా ఎక్కడ లేవు. సో ఇక్కడ ఎంత తక్కువైంది, సో డెబిట్ బ్యాలెన్స్ 0, క్రెడిట్ బ్యాలెన్స్ ఎంత 1,20,000. సో ఎంత 1,00,000 బై బ్యాలెన్స్, సారీ 2 బ్యాలెన్స్ క్యారీ డౌన్ ఎంత 1,20,000. సో దాన్ని బై బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత 1,20,000. మనం క్యాష్ అకౌంట్ వేసాం, బ్యాంక్ అకౌంట్ వేసాం, క్యాపిటల్ అకౌంట్ వేసాం. సో నెక్స్ట్ ఏంది, పర్చేసెస్ అకౌంట్కి లెడ్జర్ వేస్తున్నాం. చూడండి, పర్చేస్ అకౌంట్ డెటార్ టు కరం అకౌంట్.
సో పర్చేజ్ అకౌంట్కి డేటా ఇదేంది లెడ్జర్ రాసినాం కాబట్టి. సో కరం అకౌంటు ఎట్లా అవ్వాలి? కరం అకౌంటు క్రెడిట్ సైడ్ ఉంది, టూ కింద ఉందంటే క్రెడిట్ సైడ్ ఉంది. సో పర్చేజెస్ అకౌంట్లో కరం అకౌంట్ ఎట్లా అవ్వాలి? అప్పుడు క్రెడిట్ సైడ్ ఉంది కాబట్టి పర్చేజ్ అకౌంట్లో డెబిట్ సైడ్ రావాలి. సో అప్పుడు టూ కరం అకౌంట్ ఎంత? 250. 2 కరం అకౌంట్ 14,250. సో ఇంకా మనకు ఇక్కడ ఓన్లీ ఇక్కడ చూడండి. సో పర్చేజెస్ టు కరం అకౌంట్ సో ఇక్కడే ఉంది. సో ఇంకెక్కడ లేవు జర్నల్లో పర్చేజ్. సో ఎక్కడ లేవు కాబట్టి ఇంకా క్లోజ్ చేయాలి ఇప్పుడు. సో ఇటు పక్క డెబిట్ బ్యాలెన్స్ 14,250 ఉంది, ఇక్కడ ఎంత తగ్గింది బై బ్యాలెన్స్? క్యారీ డౌన్ ఎంత? 14,250 తగ్గింది, దాని బై టూ బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత? 14,250 క్లోజ్ అయిపోయింది. సో ఇప్పుడు కరం అకౌంట్ చూడాలి. సో ఇప్పుడు కరం అకౌంట్కి మనం లెడ్జర్ చేస్తున్నాం. సో కరం అకౌంట్ క్రెడిట్ సైడ్ ఉంది, పర్చేసెస్ అకౌంట్ డెబిట్ సైడ్ ఉంది. సో పర్చేసెస్ డెబిట్ సైడ్ ఉంది కాబట్టి కరం అకౌంట్లో ఎట్ వస్తుంది? డెబిట్ సైడ్ ఉంది కాబట్టి జర్నల్లో కరం అకౌంట్లో క్రెడిట్ సైడ్ వస్తుంది. సో అప్పుడు బై పర్చేసెస్ అకౌంట్ ఎంత? 14,250. 14,250. సో ఇంకా కరం అకౌంట్ ఏదైనా ఉందా? సో ఈడుంది. సో కరం అకౌంట్ ఈడుంది. సో కరం అకౌంట్ డెబిట్ సైడ్ ఉంది. సో క్రెడిట్ సైడ్ ఏమేమి ఉన్నాయి? క్యాష్ ఉంది, డిస్కౌంట్ రిసీవ్డ్ ఉంది. క్యాష్ ఉంది, డిస్కౌంట్ ఉంది. సో క్యాష్ క్రెడిట్ సైడ్ ఉంది కాబట్టి, క్యాష్ డిస్కౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి కరం అకౌంట్లో డెబిట్ సైడ్ రాయాలి. టూ క్యాష్ 9,800, టూ డిస్కౌంట్ అలౌడ్ ఎంత? 200. సో ఈ రెండు యాడ్ చేయి, 10,000, 14,250. సో ఇటు పక్క ఎక్కువ ఉంది, క్రెడిట్ సైడ్ ఎక్కువ ఉంది. సో డెబిట్ సైడ్ ఎంత తక్కువైంది? బై టూ. డెబిట్ సైడ్ రాసేటప్పుడు టూ బ్యాలెన్స్ తక్కువ ఉన్నప్పుడు అలా సి బై డి యూస్ చేయాలి. టూ బ్యాలెన్స్ సి యూస్ క్యారీ డౌన్ ఎంత తక్కువ ఉంది? 4,250. సో దీన్ని బ్రాడ్ డౌన్ చేసుకోవాలి. బై బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత? 4,250. సో కరం అకౌంట్ లెడ్జర్ అయిపోయింది, మిషనరీ అకౌంట్ అనమాట. సో మిషనరీ అకౌంట్కి ఇప్పుడు లెడ్జర్ వేస్తున్నాం. సో మిషనరీ అకౌంట్కి లెడ్జర్ వేస్తున్నాం కాబట్టి, సో మిషనరీ కింద ఏముంది? క్యాష్ ఉంది, మిషనరీ టు క్యాష్ అకౌంట్. సో టూ కింద ఉందంటే క్రెడిట్ సైడ్ ఉంది. సో ఇక్కడ జర్నల్లో క్రెడిట్ సైడ్ ఉందంటే మిషనరీలో మనం ఎట్లా రాయాలి? డెబిట్ సైడ్ రాయాలి. సో అప్పుడు టూ క్యాష్ అకౌంట్ 40,000 అవుద్ది. టూ క్యాష్ అకౌంట్ 40,000 మిషనరీలో. టూ క్యాష్ అకౌంట్ ఎంత? 40,000. సో ఇంకెక్కడైనా మిషనరీ ఉందా? సో ఇంకా లేదు, ఎక్కడ లేదు కాబట్టి మిషనరీ క్లోజ్ చేయాలి. సో ఇక్కడ చూడండి, ఇటుపక్క తక్కువ ఉండి 40,000. సో ఇక్కడ ఏం లేదు కాబట్టి బై. సో మనం క్రెడిట్ సైడ్ రాసేటప్పుడు బై యూస్ చేయాలి. బై తక్కువ ఉండే తక్కువ ఉండేది ఎటుపక్క ఉంది? క్రెడిట్ సైడ్ తక్కువ ఉంది కాబట్టి బై బ్యాలెన్స్ క్యారీ డౌన్ ఎంత తక్కువైంది? 40,000. సో దీన్ని బ్రాడ్ డౌన్ చేసుకోవాలి. టూ బ్యాలెన్స్ బ్రాడ్ డౌన్ సో ఎంత? 40,000. సో నెక్స్ట్ ఏంది? శాలరీ అకౌంట్. నెక్స్ట్ శాలరీ అకౌంట్ అకౌంట్ ఇవ్వడం చూడండి, శాలరీ టు బ్యాంక్ అకౌంట్. సో శాలరీ అనేది శాలరీ అకౌంట్లో ఇప్పుడు బ్యాంక్ అకౌంట్ ఎట్లా రాయాలి? సో బ్యాంక్ అకౌంట్ ఇక్కడ క్రెడిట్ సైడ్ ఉంది కాబట్టి శాలరీలో మనం
డెబిట్ సైడ్ రాయాలి. అంటే డెబిట్ సైడ్ అంటే టు బ్యాంక్ అకౌంట్ ఎంత 12,000, డెబిట్ సైడ్ టు బ్యాంక్ అకౌంట్ 12,000. ఎందుకు ఇందాక శాలరీలో ఇక్కడ చూడండి, ఇక్కడ జర్నల్లో బ్యాంక్ అకౌంట్ క్రెడిట్ సైడ్ ఉంది కాబట్టి మనం లెడ్జర్లో డెబిట్ సైడ్ రాసాం. అక్కడ క్రెడిట్ సైడ్ ఉంది కాబట్టి ఇక్కడ డెబిట్ సైడ్ రాస్తాం. సో ఇంకా ఎక్కడైనా ఉందా, ఇంకా ఎక్కడ లేదు కాబట్టి క్లోజ్ చేయాలి లెడ్జర్ని. సో ఎంత ఎంత తక్కువ అయింది, బై బ్యాలెన్స్ క్యారీ డౌన్ ఎంత 12,000. సో సేమ్ దీన్ని టు బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత బ్రాడ్ డౌన్ చేసాం 12,000. సో అకౌంట్ క్లోజ్ అయింది శాలరీ అకౌంట్. సో ఇప్పుడు దాకా మనం 1, 2, 3, 4, 5, 6, 7 అకౌంట్స్ అయినాయి. సో ఇప్పుడు పవర్ అండ్ పిఎల్, పవర్ అండ్ పిఎల్ ఎక్కడ ఉంది చూద్దాం. సో ఇక్కడ, సో ఇక్కడ పవర్ అండ్ పిఎల్ ఎక్కడ లేదు చూడండి, ఫస్ట్ 4 ట్రాన్సాక్షన్స్లో. సో ఇక్కడ చూడండి, పవర్ అండ్ పిఎల్ అకౌంట్లో మనం ఇప్పుడు మనం దేనికి వేస్తున్నాం, పవర్ అండ్ పిఎల్కి లెడ్జర్ వేస్తున్నాం. సో పవర్ అండ్ పిఎల్ అకౌంట్లో క్యాష్ అకౌంట్ ఇటు పక్క వస్తుంది. సో ఇక్కడ క్రెడిట్ సైడ్ ఉంది, 2 కింద ఉందంటే క్రెడిట్ సైడ్ ఉందని, 2 కింద ఉందంటే క్రెడిట్ సైడ్ ఉంది కాబట్టి. సో పవర్ అండ్ పిఎల్లో ఎట్ వస్తుంది, డెబిట్ సైడ్ వస్తుంది అన్నమాట. సో 2 క్యాష్ అకౌంట్ ఎంత 5,000. సో ఇంకా ఎక్కడ లేదు పవర్ అండ్ పిఎల్ జర్నల్స్లో. సో ఇక్కడ ఎంత తక్కువైంది, బై బ్యాలెన్స్ క్యారీ డౌన్ 5,000. సో ఎంత బ్రాడ్ డౌన్ చేయాలి, 2 బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత 5,000, క్లోజ్ అయిపోయింది. సో లోన్ టు మకరం తేడా ఉంది చూడండి. సో ఇక్కడ ఉంది లోన్ టు మకరం అకౌంట్కి మనం లెడ్జర్ వేస్తున్నాం. సో లోన్ టు మకరంలో బ్యాంక్ అకౌంట్ ఇక్కడ క్రెడిట్ సైడ్ ఉంది, సో లోన్ టు మకరంలో డెబిట్ సైడ్ వస్తుంది, టు బ్యాంక్ అకౌంట్ ఎంత 7,000, టు బ్యాంక్ అకౌంట్ 7,000. సో ఇంకేడైనా ఉంది లోన్ టు మకరం, సో ఇంకేం లేదు. సో టు బ్యాంక్ అకౌంట్, సో టు బ్యాంక్ అకౌంట్ 7,000. సో ఇంకెక్కడ లేదు కాబట్టి క్లోజ్ చేయాలి. ఇటు పక్క తక్కువైంది కదా క్రెడిట్ సైడ్, పై బ్యాలెన్స్ క్యారీ డౌన్ ఎంత తక్కువైంది 7,000. సో ఇక్కడ టు బ్యాలెన్స్ బ్రాడ్ డౌన్ మనం డెబిట్ సైడ్ రాసేటప్పుడు 2 రాయాలి, క్రెడిట్ సైడ్ రాసేటప్పుడు బై రాయాలి. ఎంత బ్రాడ్ డౌన్ చేయాలి, 7,000. సో నెక్స్ట్ మనం ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్కి మనం లెడ్జర్ రాస్తున్నాం. సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ ఇక్కడ ఉంది 7th 1లో జర్నల్లో. సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్, సో ఇక్కడ బ్యాంక్ అకౌంట్ క్రెడిట్లో ఉంది, 2 కింద ఉందంటే క్రెడిట్లో ఉందన్నమాట. సో ఇక్కడ క్రెడిట్లో ఉందంటే లెడ్జర్లో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ లెడ్జర్లో డెబిట్ వస్తుంది అన్నమాట. సో 2 బ్యాంక్ అకౌంట్ ఎంత 10,000. సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్లో 2 బ్యాంక్ అకౌంట్ 10,000. సో ఇంకా, సో ఇంకెక్కడ ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ ఎక్కడ లేదు. సో దాన్ని క్లోజ్ చేయాలి. సో బై బ్యాలెన్స్ క్యారీ డౌన్ ఎంత తక్కువైంది, ఇక్కడ 10,000 ఉంది, ఇటు పక్క ఏం లేదు కాబట్టి ఎంత తక్కువైంది, 0 ఉంది కాబట్టి 10,000 తక్కువైంది. సో బై బ్యాలెన్స్ క్యారీ డౌన్ 10,000 అన్నమాట.
సో ఎంత తక్కువైంది క్రెడిట్ పక్క టెన్ థౌసండ్ తక్కువైంది. సో దీన్ని టూ బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత చేసాము 10,000. సో నెక్స్ట్ ఇన్కమ్ ఆన్ నెక్స్ట్ ఏంది ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్. సో బ్యాంక్ టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్. సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ అనమాట. ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ క్రెడిట్లో ఉంది, టూ కింద ఉందంటే క్రెడిట్లో ఉంది, టూ పైన ఉందంటే బ్యాంకు డెబిట్లో ఉంది. సో కానీ మనం ఇప్పుడు వేసేది దేనికి లెడ్జర్, ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్కి లెడ్జర్ వేస్తున్నాం కాబట్టి. సో బ్యాంక్ అకౌంట్ ఎటు పక్క వస్తుంది, క్రెడిట్ క్రెడిట్ సైడ్ వస్తుంది అనమాట. ఇక్కడ డెబిట్ సైడ్ ఉంది, టూ పైన ఉంది కాబట్టి డెబిట్ సైడ్ ఉంది జర్నల్లో. సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ లెడ్జర్లో ఎటు వస్తుంది, క్రెడిట్ సైడ్ వస్తుంది బై బ్యాంక్ అకౌంట్ 500. సో బై బ్యాంక్ అకౌంట్ 500. సో ఎంత తక్కువైంది, టూ బ్యాలెన్స్ క్యారీడ్ డౌన్ ఎంత తక్కువైంది 500. సో బై బ్యాలెన్స్ బ్రాడ్ డౌన్ 500. ఓకే, ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ క్లోజ్ అయింది. ఇప్పుడు సేల్స్ లెడ్జర్ రాస్తున్నాం. సో ఇటు పక్క డెబిట్ రాయాలి, నేను మర్చిపోయింది కదా. డెబిట్ క్రెడిట్ పర్టికులర్స్ అమౌంట్ పర్టికులర్స్ అమౌంట్ ఫార్మాట్ డెబిట్ క్రెడిట్ సేల్స్ అకౌంట్. సేల్స్ అకౌంట్ ఇక్కడ ఉంది, సేల్స్ క్రెడిట్ సైడ్ ఉంది, క్యాష్ డెబిట్ సైడ్ ఉంది. ఇప్పుడు క్యాష్ డెబిట్ సైడ్ ఉంది కాబట్టి సేల్స్ రేట్ రాస్తాము మనం, క్రెడిట్లో రాస్తాం. క్యాష్ అనేది డెబిట్ సైడ్ ఉంది కాబట్టి సేల్స్లో క్రెడిట్ సైడ్ రాస్తాం అనమాట. అప్పుడు బై క్యాష్ ఎంత, బై క్యాష్ 50,000. సో ఇంకా సేల్స్ అనేవి ఇంకెక్కడ లేదు. సో క్లోజ్ చేయాలి, టు బ్యాలెన్స్ క్యారీడ్ డౌన్ ఎంత 50,000. సో దీన్ని బ్రాడ్ డౌన్ చేసుకోవాలి, బై బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత 50,000. సో నెక్స్ట్ డిస్కౌంట్, డిస్కౌంట్ రిసీవ్డ్కి ఇప్పుడు మనం లెడ్జర్ వేస్తున్నాం. సో ఇక్కడ చూడండి, కరమ్ అకౌంట్ డెటర్ టు క్యాష్ అకౌంట్ డిస్కౌంట్ రిసీవ్డ్ అకౌంట్ అనమాట. ఇప్పుడు మనం చేసేది ఏంది, డిస్కౌంట్ రిసీవ్డ్ అకౌంట్కి మనం లెడ్జర్ వేస్తున్నాం. సో సో ఇక్కడ చూడండి, ఇక్కడ ఆపోజిట్లో ఏముంది, టూ పైన కరమ్ అకౌంట్ ఉంది, ఇంకేం లేవు. సో అప్పుడు ఏమొస్తుంది, కరమ్ అకౌంట్ డెబిట్ సైడ్ ఉంది కాబట్టి డిస్కౌంట్ రిసీవ్డ్ అకౌంట్లో మనం క్రెడిట్ సైడ్ రాస్తాం బై కరమ్ అకౌంట్ అని. సో ఎంత డిస్కౌంట్, 200. సో ఎంత తక్కువైంది, బై బ్యాలెన్స్ క్యారీడ్ డౌన్ అని చెప్పి ఎంత తక్కువైంది, 200 బై సారీ ఇటు పక్క. సో ఇక్కడ 2 అని రాయండి, మర్చిపోయాను ఇక్కడ బై అని చెప్పాను. సో టూ బ్యాలెన్స్ క్యారీడ్ డౌన్ 200. సో ఇక్కడ బై బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎంత 200. సో దీంతో మనకు లెడ్జర్స్ ఫినిష్ అయింది. సో నెక్స్ట్ ఏంది, మనం ట్రయల్ బ్యాలెన్స్కి వెళ్దాం. సో లెడ్జరు, సో పర్చేస్ లెడ్జరు, కరమ్ లెడ్జరు, మిషనరీ లెడ్జర్, శాలరీ అకౌంట్ లెడ్జరు, సో పవర్ అండ్ ఫియర్ లెడ్జరు, లోన్ టు మకరం లెడ్జరు, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ లెడ్జర్, సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ లెడ్జర్, సేల్స్ లెడ్జర్, డిస్కౌంట్ రిసీవ్డ్ లెడ్జర్. సో ఇప్పుడు నెక్స్ట్ ఇవన్నీ మనం ట్రయల్ బ్యాలెన్స్లోకి పోస్ట్ చేసుకోవాలి అంతే. ఇప్పుడు జర్నల్ లెడ్జర్ అయిపోయింది ట్రయల్ బ్యాలెన్స్. సో ట్రయల్ బ్యాలెన్స్ ఆఫ్ అంటే ఏ ఎవరి అకౌంట్స్లో చేసేది మనం, మునేష్. సో మునేష్ అకౌంట్స్లో చేస్తున్నాం మనం, అంటే మునేష్ బుక్స్లో. సో అందుకని ట్రయల్ బ్యాలెన్స్ ఆఫ్ మునేష్ యాజ్ ఆఫ్
డేట్ అనేది మనకు క్వశ్చన్లో ఇస్తే రాసుకోవాలి. సో ఫార్మాట్ ఏంది, సీరియల్ నెంబర్, నేమ్ ఆఫ్ ద అకౌంట్ ఆర్ పర్టిక్యులర్స్, సో డెబిట్ బ్యాలెన్స్, క్రెడిట్ బ్యాలెన్స్. సో ఇది ట్రయల్ బ్యాలెన్స్ అన్నమాట ఫార్మాట్. సేమ్ సీరియల్ నెంబరు, నేమ్ ఆఫ్ ద అకౌంట్ ఆర్ పర్టిక్యులర్స్, డెబిట్ బ్యాలెన్స్, క్రెడిట్ బ్యాలెన్స్, ట్రయల్ బ్యాలెన్స్ ఫార్మాట్. ఇప్పుడు ఇప్పుడు మనం ట్రయల్ బ్యాలెన్స్ వేస్తున్నాం. ఎవర్ బుక్స్లో మునేష్ ట్రయల్ బ్యాలెన్స్ ఆఫ్ మునేష్ అనమాట. సో ఫస్ట్ ఏంది, ఇలా చెప్పినట్టు సీరియల్ నెంబర్, పర్టిక్యులర్స్ అని రాయొచ్చు, నేమ్ ఆఫ్ ద అకౌంట్ అని రాయొచ్చు. సో డెబిట్ బ్యాలెన్స్, సో ఇటు పక్క క్రెడిట్ బ్యాలెన్స్. ఓకే, ఇది ఫార్మాట్. మనకు ఇందాక 13 అకౌంట్స్ వచ్చాయి కదా, ఆ 13 అకౌంట్స్ పేర్లు రాయాలి ఇక్కడ. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13. సో ఫస్ట్ది క్యాష్, బ్యాంక్, క్యాపిటల్. ఫస్ట్ది ఏంది క్యాష్, నెక్స్ట్ది ఏంది బ్యాంక్, నెక్స్ట్ ఏంది క్యాపిటల్. సో నెక్స్ట్ ఏంది పర్చేజెస్, కరం, మిషనరీ. పర్చేజెస్, కరం, మిషనరీ, శాలరీ. పర్చేజెస్, కరం, మిషనరీ, శాలరీ. సో ఇక్కడ పవర్ అండ్ ఫ్యూయల్, లోన్ టు మకరంద్, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్. పవర్ అండ్ ఫ్యూయల్, లోన్ టు మకరంద్, ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్. నెక్స్ట్ వన్ వచ్చి ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్, సేల్స్, డిస్కౌంట్ రిసీవ్. ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్, సేల్స్, డిస్కౌంట్ రిసీవ్డ్. సో ఇక్కడ ఇప్పుడు క్యాష్ అనేది డెబిటా క్రెడిటా అని ఎలా చెప్తావు. సో ఇక్కడ ట్రయల్ బ్యాలెన్స్లో లాజిక్ ఏంటంటే, అసెట్ అంటే ఆటోమేటిక్గా డెబిట్ వచ్చేస్తుంది, క్యాపిటల్ అంటే క్రెడిట్ వచ్చేస్తుంది, సేల్స్ అంటే క్రెడిట్ వచ్చేస్తుంది. సో అది లాజిక్స్ని బేస్ చేసుకొని, ఇంతకుముందు మనం లెడ్జర్స్ చేస్తున్నాం కదా. సో ఎక్స్పెన్సెస్ అంటే డెబిట్ వస్తుంది, కొన్ని లాజిక్స్ని బట్టి మనం ట్రయల్ బ్యాలెన్స్ వేసుకోవచ్చు. కానీ ఇక్కడ ఆల్రెడీ ఇంతకుముందు లెడ్జర్స్ వేస్తున్నాం కదా. సో ఇప్పుడు క్యాష్ లెడ్జర్ చూద్దాం. క్యాష్ లెడ్జర్లో బ్రాడ్ డౌన్ ఎట్టుంది, సో టూ బ్యాలెన్స్ బ్రాడ్ డౌన్ ఎట్టుంది, ఎంత ఉంది, 75,200. సో బ్రాడ్ డౌన్ డెబిట్ సైడ్ ఉంది కాబట్టి, సో ట్రయల్ బ్యాలెన్స్లో కూడా క్రెడిట్ రాస్తాయి, ఎంత, 75,200. సో క్రెడిట్ సైడ్ డ్యాష్. బ్యాంక్ అకౌంట్ బ్రాడ్ డౌన్ ఎట్టుంది, సో డెబిట్ సైడ్ ఉంది, సో ఎంత, 11,500. సో క్యాపిటల్ అకౌంట్ బ్రాడ్ డౌన్ ఎట్టుంది, ఇట్టుంది, ఎంత ఉంది, 1,20,000. సో క్రెడిట్ సైడ్ ఉందన్నమాట బ్రాడ్ డౌన్. ట్రయల్ బ్యాలెన్స్లో కానీ క్రెడిట్ సైడ్ రాస్తాం, 1,20,000. పర్చేజెస్ అకౌంట్ ఎటు పక్క ఉంది బ్రాడ్ డౌన్, డెబిట్ సైడ్ ఉంది, ఎంత ఉంది, 14,250. డెబిట్ సైడ్ 14,250 రాస్తాం ట్రయల్ బ్యాలెన్స్లో. యూజర్లో కరం అకౌంట్ బ్రాడ్ డౌన్ ఎట్టుంది, క్రెడిట్ సైడ్ ఉంది, సో 4,250 ఎటు రాస్తాం, క్రెడిట్ సైడ్ రాస్తాం, 4,250. సో మిషనరీ బ్రాడ్ డౌన్ ఎట్టుంది, డెబిట్ సైడ్ ఉంది, ట్రయల్ బ్యాలెన్స్లో కూడా డెబిట్ సైడ్ రాస్తాం. సో శాలరీ బ్రాడ్ డౌన్ ఎట్టుంది, శాలరీ బ్రాడ్ డౌన్ ఎట్టుంది, డెబిట్ సైడ్ ఉంది, 12,000,
ట్రయల్ బ్యాలెన్స్లో కానీ 12,000 రాస్తాడు డెబిట్ సైడ్. ఇప్పుడు బ్రాడ్బ్యాండ్ ఎట్టు ఉంది, డెబిట్ సైడ్ ఉంది, డెబిట్ సైడ్ ఉంది. సో 5,000. సో లోన్ టు మకరం బ్యాలెన్స్ ఎట్టు. సో లోన్ టు మకరం ఇక్కడ ఉంది, బ్రాడ్బ్యాండ్ డెబిట్ సైడ్ ఉంది, ఎంత 7,000. సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ బ్రాడ్బ్యాండ్ డెబిట్ సైడ్ ఉంది, ఎంత 10,000. సో ట్రయల్ బ్యాలెన్స్లో కూడా డెబిట్ సైడ్ రాస్తాం. సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ బ్రాడ్బ్యాండ్ క్రెడిట్ సైడ్ ఉంది. సో ట్రయల్ బ్యాలెన్స్లో నువ్వు ఎట్లా వస్తావు, డెబిట్ సైడ్ రాస్తావు 500. సో సేల్స్ సేల్స్ క్రెడిట్ సైడ్ ఉంది 50,000. చూడండి ఇక్కడ బ్రాడ్బ్యాండ్. సో నువ్వు సేల్స్ 50,000 రాస్తావు ఇటు పక్క. డిస్కౌంట్ రిసీవ్డ్ బ్రాడ్బ్యాండ్ క్రెడిట్ సైడ్ ఉంది 200. నువ్వు ట్రేడ్ బ్యాలెన్స్ను క్రెడిట్ సైడే రాస్తావు. సో ఇప్పుడు ఈ బ్యాలెన్సెస్ రెండు ఈక్వల్ అవ్వాలి. సో ఇటు పక్క యాడ్ చేస్తే మొత్తం 1,74,950 వస్తాయి. సో మీకు సేమ్ రెండు పక్కల బ్యాలెన్సెస్, ఈ రెండు పక్కల బ్యాలెన్స్ ఈక్వల్ అవ్వాలి. డెబిట్ బ్యాలెన్స్ క్రెడిట్ బ్యాలెన్స్ ట్రయల్ బ్యాలెన్స్లో ఈ రెండు కానీ ఈక్వల్ కాకపోతే, డెబిట్ క్రెడిట్ ఈక్వల్ కాకపోతే మనం ఈ లెడ్జర్స్ అన్ని రాంగ్ చేసినట్టు. సో ఈ లెడ్జర్స్ రాంగ్ చేసామంటే ఈ జర్నల్ రాంగ్ చేసినట్టు మీనింగ్. సో ఒకటి పోయినా మొత్తం బాగుంది ప్రాబ్లం. సో ఎప్పటికీ ట్రయల్ బ్యాలెన్స్ అయింది. నెక్స్ట్ ప్రాఫిట్ అండ్ లాస్ ట్రేడింగ్ అకౌంట్, నెక్స్ట్ ప్రాఫిట్ అండ్ లాస్ ట్రేడింగ్ అకౌంట్. సో ట్రయల్ బ్యాలెన్స్లో ఈ రెండు బ్యాలెన్స్లు ఈక్వల్ అవ్వాలి. రాయాల్సింది ట్రేడింగ్ అకౌంట్. సో ప్రాఫిట్స్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్. సో వీటికి మనం ఫార్మాట్స్ నేర్చుకోవాల్సిందే, మనం ఏం చేయలేము. సో ఇక్కడ చూడండి, సో ఇది ఫార్మాట్ టు ఓపెనింగ్ స్టాక్, సో టు మ్యానుఫ్యాక్చర్, టు పర్చేస్, టు పవర్ అండ్ ఫ్యూయల్, వేజెస్, కస్టమ్ అండ్ ఎక్స్పోర్ట్స్, రాయల్టీ, ప్యాకేజ్ ఎక్స్పెన్సెస్. సో ట్రేడింగ్ అకౌంట్లో ఏంటంటే మనం డైరెక్ట్ ఎక్స్పెన్సెస్ రికార్డ్ చేస్తాం అన్నమాట, డైరెక్ట్ ఎక్స్పెన్సెస్. సో డైరెక్ట్ ఎక్స్పెన్సెస్ అని మీరు ఎట్లా చెప్తారు ఇవన్నీ? సో ఇవన్నీ మ్యానుఫ్యాక్చరింగ్కి సంబంధించింది అనమాట. రా మెటీరియల్స్ పర్చేజ్ చేసుకుంటాము. సో పవర్ అండ్ ఫ్యూయల్ దేనికి కావాలి? మ్యానుఫ్యాక్చర్ చేసేటప్పుడు పవర్ కావాలి కదా. సో కూలీలకి, లేబర్కి, వర్కర్కి, లేబర్కి ఇచ్చేది ఏంది? కూలీయే కదా, వేజెసే. సో ఇవన్నీ ఇటు పక్కండేవన్నీ ఏంటంటే డైరెక్ట్ ఎక్స్పెన్సెస్ అనమాట. మ్యానుఫ్యాక్చరింగ్తో సంబంధం ఉండేవన్నీ మనం ట్రేడింగ్ అకౌంట్లో రాసేస్తాం. సో ఇటు పక్క ఏమొస్తుందంటే క్రెడిట్ సైడ్ బై సేల్స్, లెస్ సేల్స్ రిటర్న్స్, బై క్లోజింగ్ స్టాకు. ఈ ఫార్మాట్ మనం నేర్చుకోవాల్సిందే, ఏం చేయడం. సో నెక్స్ట్ ఏంది, ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో ఇండైరెక్ట్ ఎక్స్పెన్సెస్ రికార్డ్ చేస్తాం. ఇండైరెక్ట్ ఎక్స్పెన్సెస్ అంటే మ్యానుఫ్యాక్చరింగ్తో సంబంధం లేని. సో శాలరీస్, షోరూమ్కి వెళ్ళిపోయిన తర్వాత ప్రోడక్ట్స్, సో అక్కడ ఇచ్చేది ఎంప్లాయీస్కి శాలరీస్ అనమాట. సో అక్కడ వర్కర్స్ ఎవరు ప్రోడక్ట్స్ తయారు చేయరు అనమాట, కస్టమర్స్కి అమ్ముతారు షోరూమ్స్లో. సో అందుకని వాళ్ళకి ఇచ్చే శాలరీస్, బిల్డింగ్లో పెట్టి అమ్ముతారు కాబట్టి రెంట్. సో కమిషన్స్, అడ్వర్టైజ్మెంట్స్, ఈ మ్యానుఫ్యాక్చరింగ్తో సంబంధం లేదు. సో బ్యాడ్ డెట్స్, ఇవన్నీ ఫార్మాట్ అనమాట. ఈ ఫార్మాట్ మొత్తం మీరు నేర్చుకోవచ్చు, నెట్లో అవైలబిలిటీలో ఉన్నాయి, ప్రాఫిట్ అండ్ లాస్ అకౌంట్, ట్రేడింగ్ అకౌంట్. సో ఇప్పుడు ట్రేడింగ్ అకౌంట్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్ వేస్తాం. మనం ఫార్మాట్ ప్రకారం వేసుకోవాలి, ఫార్మాట్ పక్కన పెట్టుకోవాలి ట్రేడింగ్ అకౌంట్ వేసేటప్పుడు. లేకపోతే చెప్పాను కదా, ట్రేడింగ్ అకౌంట్లో డైరెక్ట్ ఎక్స్పెన్సెస్ అన్ని రికార్డ్ చేయాలి, ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో ఏమి రికార్డ్ చేయాలి? సో ఇండైరెక్ట్ ఎక్స్పెన్సెస్ రికార్డ్ చేయాలన్నమాట. సో ట్రేడింగ్ అకౌంట్స్ ఫార్మాట్ ఏంది? పర్టిక్యులర్స్, అమౌంట్, పర్టిక్యులర్స్, అమౌంట్,
సో ఈ ట్రేడింగ్ అకౌంట్ అనేది మనం ట్రేడ్ బ్యాలెన్స్ నుంచే వేయగలుగుతాం. సో ఓపెనింగ్ స్టాక్ అనేది ఇక్కడ ఉందా, సో ఇక్కడ ఓపెనింగ్ స్టాక్ అనేది ఉందా, టూ ఓపెనింగ్ స్టాక్ లేదు. సో ఇటు పక్క డెబిట్ రాయాలి, సో ఇటు పక్క క్రెడిట్ రాయాలి. ఓపెనింగ్ స్టాక్ లేదు. సో నెక్స్ట్ ఫార్మాట్ ప్రకారం, సో ఇక్కడ ఫార్మాట్ ప్రకారం టూ ఓపెనింగ్ స్టాక్ మనకు ట్రయల్ బ్యాలెన్స్లో లేదనమాట. సో టూ మ్యానుఫ్యాక్చరింగ్ ఎక్స్పెన్సెస్ లేదు. టూ పర్చేజెస్ ఉంది, పర్చేజెస్ ఉంది చూడండి ఎంత 14,250. టూ పర్చేజెస్ ఎంత 14,250. సో వీటిలో మ్యానుఫ్యాక్చరింగ్ సంబంధించింది పవర్ అండ్ ఫ్యూయల్. సో టూ పవర్ అండ్ ఫ్యూయల్ ఎంత 5,000. పర్చేజ్ రిటర్న్స్ లేవన్నమాట మనకు ట్రయల్ బ్యాలెన్స్లో, పర్చేజ్ రిటర్న్స్ లేవు. సో చూడండి లేదు, సో లేదు ఎక్కడ లేదు. సో పవర్ అండ్ ఫ్యూయల్ ఉంది 5,000, సో 5,000 వేసా. నెక్స్ట్ ట్రేడింగ్ అకౌంట్లో ఇక్కడ బై సేల్స్, మనకు సేల్స్ రిటర్న్స్ కానీ లేదు. ఫార్మాట్ ఇది, సేల్స్ రిటర్న్స్ లేదు ట్రయల్ బ్యాలెన్స్లో. బై సేల్స్ ఉంది కదా, సో ఇక్కడ బై సేల్స్ ఎంత, బై సేల్స్ 50,000 ఎంత 50,000. సో బై సేల్స్ రిటర్న్స్ లేదు కాబట్టి, సో నెక్స్ట్ ఏంది బై క్లోజింగ్ స్టాక్ ఇచ్చినట్టు అడ్జస్ట్మెంట్లో ఎంత క్లోజింగ్ స్టాక్. సో బై సేల్స్ రిటర్న్స్ లేదు కాబట్టి నెక్స్ట్ ఏంది క్లోజింగ్ స్టాక్ ఉంది మన క్వశ్చన్లో ఇచ్చినారు. సో ఇక్కడ చూడండి ఫర్ ఫైనల్ అకౌంట్స్ క్లోజింగ్ స్టాక్ ఎంత ఇచ్చినాడు, రూపీస్ 5,000. బై క్లోజింగ్ స్టాక్ రూపీస్ 5,000. సో ఇంకా మనం ఎంట్రీ చేయాల్సింది ఏం లేదు ట్రేడింగ్ అకౌంట్లో 55,000. సో ఇదంతా 19,250. రెండు ఇటు పక్కది ఎంత వస్తుంది, డెబిట్ బ్యాలెన్స్ ఎంత వస్తుంది 19,250 వస్తుంది. సో క్రెడిట్ బ్యాలెన్స్ ఎంత వస్తుంది 55,000 వస్తుంది ట్రేడింగ్ అకౌంట్లో. సో బ్యాలెన్స్ చూడండి ఇక్కడ క్రెడిట్ బ్యాలెన్స్ 55,000 ఉంది, డెబిట్ బ్యాలెన్స్ ఎంత ఉంది, రెండు యాడ్ చేస్తే 19,250 ఉంది. సో డెబిట్ బ్యాలెన్స్ తక్కువ ఉంది కాబట్టి మనకు ఫార్మాట్ ప్రకారం టూ గ్రాస్ ప్రాఫిట్ ఎంత ఎంత క్యారీ డౌన్, ఎంత తేడా ఉంది 55,000కి 19,250కి. 55,000 ఈ రెండు యాడ్ చేస్తే 55,000, ఈ రెండు యాడ్ చేస్తే 19,250. సో 55,000 మైనస్ 19,250 ఎంత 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 వచ్చింది, 55,000 మైనస్ 19,250 35,750. అంటే డెబిట్ తక్కువ ఉండి క్రెడిట్ ఎక్కువ ఉందంటే ఆటోమేటిక్గా డెబిట్ సైడ్ మనం టూ గ్రాస్ ప్రాఫిట్ క్యారీ డౌన్ అని రాసుకోవాలి. సో ఇంతటితో మనకి ట్రేడింగ్ అకౌంట్ అయిపోయింది. నెక్స్ట్ ఏంది ప్రాఫిట్ అండ్ లాస్ పిఎన్ఎల్ అకౌంట్ ఫార్మాట్ చూద్దాం. మనకు ట్రయల్ బ్యాలెన్స్లో చూస్తే ఇందాక మనకు బై ప్రాఫిట్ వచ్చింది, సో ఇందాక ట్రేడింగ్ అకౌంట్లో ప్రాఫిట్ వచ్చింది అన్నమాట. సో అప్పుడు ఇక్కడ చూడండి ఇక్కడికి బై గ్రాస్ ప్రాఫిట్ బ్రాడ్ డౌన్ వచ్చింది చూడండి. సో మన క్రెడిట్ వైపు వస్తుంది అన్నమాట, ఇందాక మనకు ట్రేడింగ్ అకౌంట్లో డెబిట్ వైపు వచ్చింది బై క్రాస్ ప్రాఫిట్ క్యారీ డౌన్ అని. దాన్ని బ్రాడ్ డౌన్ చేసుకోవాలి దేనిలోకి, పిఎన్ఎల్ అకౌంట్లోకి బ్రాడ్ డౌన్ చేసుకోవాలి. ఫార్మాట్లో కూడా అదే ఉంది చూడండి, బై క్రాస్ ప్రాఫిట్ బ్రాడ్ డౌన్. సో ఇందాక 35,750 వచ్చింది కదా, అది బ్రాడ్ డౌన్ చేసుకోవాలి. సో ఇక్కడ ఇండైరెక్ట్ ఎక్స్పెన్సెస్ రికార్డ్ చేయాలని చెప్పాను ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో. సో మనకు ఆ ట్రయల్ బ్యాలెన్స్లో ఉండే ఐటమ్స్ని ఇక్కడ రికార్డ్ చేసుకోవాలి మనకు వచ్చిన ట్రయల్ బ్యాలెన్స్లో. సో ఇక్కడ కూడా ఆ విధంగానే వేసుకోవాలి క్రెడిట్ సైడ్ కూడా. సో ఇప్పుడు చూద్దాం ఎట్లా రాయాలో.
పర్టిక్యులర్స్ అమౌంట్ పర్టిక్యులర్స్ అమౌంట్ ఫార్మేట్ ఇది పిఎన్ఎల్ అకౌంట్ది డిఆర్ డెబిట్ క్రెడిట్. సో ఇందాక నేను చెప్పాను కదా, సో ఇక్కడ మనకు పిఎన్ఎల్ అకౌంట్లో ఏంది, పిఎన్ఎల్ అకౌంట్లో ఒకవేళ మనకు ట్రేడింగ్ అకౌంట్లో మనకు డెబిట్ సైడ్ కానీ బై టు గ్రాస్ ప్రాఫిట్ క్యారీడ్ డౌన్ వచ్చింది కదా, సో దీన్ని మనం ఏం చేయాలంటే, సో డెబిట్ సైడ్ వచ్చినప్పుడు సో క్రెడిట్ సైడ్ మనం బై గ్రాస్ ప్రాఫిట్ క్రెడిట్ సైడ్ బై గ్రాస్ ప్రాఫిట్ క్యారీ బ్రాడ్ డౌన్ అని చెప్పి ఎంత వచ్చింది ఇక్కడ 35,750 అని మనం ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో క్రెడిట్ సైడ్ రాసుకోవాలి. సో ఇక్కడ ట్రేడింగ్ అకౌంట్లో మనకు డెబిట్ సైడ్ వచ్చినప్పుడు ప్రాఫిట్, సో పిఎన్ఎల్ అకౌంట్లో మనం క్రెడిట్ సైడ్ రాసుకోవాలి. ఒకవేళ ఇటు పక్క క్రెడిట్ వైపు కానీ లాస్ వస్తుంది అనమాట, క్రెడిట్ వైపు కానీ లాస్ వస్తుంది, సో అది కానీ వస్తే సో ఇటు పక్కకి మనం బ్రాడ్ డౌన్ చేసుకోవాలి ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో. సో ఇప్పుడు ఫార్మాట్ మీకు చెప్పాను కదా, సో ఇండైరెక్ట్ ఎక్స్పెన్సెస్ ఇక్కడ రికార్డ్ చేయాలి. సో ఇండైరెక్ట్ అంటే మ్యానుఫ్యాక్చరింగ్తో సంబంధం లేని. సో ఇక్కడ చూడండి, సో ఇక్కడ శాలరీ ఉంది, సో టూ శాలరీస్ ఎంత 12,000, సో టూ శాలరీస్ ఎంత 12,000. సో ప్రాఫిట్ అండ్ లాస్ అకౌంట్ ప్రకారం డిప్రిషియేషన్ కూడా వస్తుంది, మనం అడ్జస్ట్మెంట్ ఇచ్చున్నాడు డిప్రిషియేషన్, సో డిప్రిషియేషన్ ఇక్కడ, సో ఇక్కడ మనకి అడ్జస్ట్మెంట్ ఇచ్చినాడు చూడండి, డిప్రిషియేషన్ ఆన్ మిషనరీ అట్ ద రేట్ ఆఫ్ 10%, మిషనరీ రేట్ ఎంత 40,000, సో దీనిలో 10% అంటే 4,000 అవుతుంది, ఇది 10% అంటే మనకి ఎంత వస్తుంది 4,000 వస్తుంది డిప్రిషియేషన్. సో మనకు ప్రాఫిట్ అండ్ లాస్ అకౌంట్ ప్రొఫార్మా కానీ నేర్చుకుంటే దానిలో డిప్రిషియేషన్ మనం డెబిట్ సైడ్ రాయాలి. సో టు డిప్రిషియేషన్ దేని మీద, మిషనరీ, టు డిప్రిషియేషన్ ఆన్ మిషనరీ అట్ ద రేట్ ఆఫ్ 10% ఎంత 4,000. సో ఇక్కడ చూడండి, ఇది అకౌంటింగ్ టు ప్రొఫార్మా అని వేసింది, ఇక్కడ డిప్రిషియేషన్ ఎందుకు రాస్తున్నారంటే ప్రొఫార్మాలో ఉంటుంది, పిఎన్ఎల్ అకౌంట్ ప్రొఫార్మా తీసుకుంటే శాలరీస్ ఉంటుంది డిప్రిషియేషన్ ఉంటుంది, సో అది ఆ రూల్స్ ప్రకారమే మనం ఫార్ అంటే ప్రొఫార్మా ఫార్మాట్స్ ప్రకారం మనం పిఎన్ఎల్ అకౌంట్లో ఎంట్రీ చేసుకోవాలి. సో ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ రిసీవ్డ్ ఎంత 500, సో బై ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ ఎంత 500, డిస్కౌంట్ రిసీవ్డ్ ఎంత 200. సో అకార్డింగ్ టు ఫార్మాట్ పిఎన్ఎల్ అకౌంట్లో మనం ఎంట్రీస్ అన్ని శాలరీస్, సో ఇదేంది ఇండైరెక్ట్ ఎక్స్పెన్స్, సో డిప్రిషియేషన్, సో ఇది 4,000 అకార్డింగ్ టు ప్రొఫార్మా అనమాట మనం వేసింది. సో ఇక్కడ మనం బ్రాడ్ డౌన్ చేసాం, అది ఇందా చెప్పా సో ఎలా బ్రాడ్ డౌన్ చేసామని. సో టు ఇన్కమ్ ఆన్ ఇన్వెస్ట్మెంట్ బై డిస్కౌంట్ రిసీవ్డ్, సో ఈ విధంగా మనం పిఎన్ఎల్ అకౌంట్ ఎంట్రీ చేస్తాం. సో ఇవన్నీ యాడ్ చేస్తే ఎంత వస్తుంది, 35,000 ప్లస్ 500 ప్లస్ 200 36,450 వస్తుంది క్రెడిట్ సైడ్, ఎంత వస్తుంది 36,450, డెబిట్ సైడ్ 16,000 వస్తుంది, సో 16,000. సో తీసేస్తే ఎంత ఉంది తేడా డెబిట్ పక్క 20,450 వస్తుంది తీసేస్తే, 36,450 16,000 తీసేస్తే,
సో ఇక్కడ డెబిట్ సైడ్ తక్కువ ఉంది, సో క్రెడిట్ సైడ్ ఎక్కువ ఉంది. సో డెబిట్ సైడ్ తక్కువ ఉంటే దీన్ని ఏం చేయాలి, టు నెట్ ప్రాఫిట్ ఎంత ఎంత తేడా ఉంది, 36,450 మొత్తం యాడ్ చేస్తే, దీన్ని యాడ్ చేస్తే 16,000. సో 36,450 మైనస్ 60,000 తీస్తే ఎంత వస్తుంది ప్రాఫిట్, 20,450 వస్తుంది. 20,450. సో అంటే ఒకవేళ కానీ డెబిట్ బ్యాలెన్స్ ఎక్కువ ఉండి క్రెడిట్ బ్యాలెన్స్ తక్కువ ఉంటే లాస్ వస్తుందన్నమాట. సో డెబిట్ బ్యాలెన్స్ ఎక్కువ ఉండి క్రెడిట్ బ్యాలెన్స్ తక్కువ ఉంటే లాస్ అని రాస్తావు. సో ఇక్కడ ఏంది, క్రెడిట్ బ్యాలెన్స్ ఎక్కువ ఉంది, డెబిట్ బ్యాలెన్స్ తక్కువ ఉంది, కాబట్టి మనకి ప్రాఫిట్ అనేది వచ్చింది. సో ఆ విధంగా గుర్తుపెట్టుకోండి. సో నెక్స్ట్ వచ్చి మనం బ్యాలెన్స్ షీట్ వేస్తాం. సమ్ ఆఫ్ బ్యాలెన్స్ షీట్ ఫర్ ద ఇయర్. సో ఏ ఇయర్కి అయితే మనం అకౌంట్స్ ప్రిపేర్ చేస్తున్నామో ఆ ఇయర్ అనమాట వేయాల్సింది. సో బ్యాలెన్స్ షీట్ ప్రొఫార్మ్ అయింది. సో లయబిలిటీస్ ఇది, సారీ లయబిలిటీస్. సో ఇదేంది అసెట్స్. సో లయబిలిటీస్ అంటే ఇది ప్రొఫార్మ్, ఇది కానీ మనం నేర్చుకోవాల్సింది సొంతంగా క్యాపిటల్. సో క్యాపిటల్కి ప్రాఫిట్ వస్తే యాడ్ చేస్తూ, లాస్ వస్తే మైనస్ చేస్తావు. సో డ్రాయింగ్స్ ఏమైనా ఉంటే దాన్ని తీసేస్తావు. సో క్రెడిటార్స్ అంటే మనకు అప్పించిన వాళ్ళు. సో మనం ఏమైనా బిల్స్ కట్టాల్సినవి, లోన్స్ తీసుకుని, సో ఇంకా ఏమైనా ఎక్స్పెన్సెస్, అవన్నీ లయబిలిటీస్లో వస్తాయి. సో అసెట్స్ అనమాట. అసెట్స్ ఏంది, క్యాష్, క్యాష్ బ్యాలెన్స్, బ్యాంక్ బ్యాలెన్స్, స్టాక్, డెటర్స్, మనకు డబ్బులు ఇవ్వాల్సిన వాళ్ళు, మనకు డబ్బులు రావాల్సినవి, బిల్స్ రిసీవబుల్స్, మిషనరీ, ఫర్నిచర్, బిల్డింగ్, ఇవన్నీ అసెట్స్. ఈ విధంగా ఫార్మాట్ ఉంటుంది. సో మీకు టెక్స్ట్ బుక్స్లో అవైలబిలిటీ ఉంటుంది ఫుల్ ఫార్మాట్, అది చూసి నేర్చుకోండి బ్యాలెన్స్ షీట్ ఫార్మాట్. సో లయబిలిటీస్ అసెట్స్, లయబిలిటీస్ లెఫ్ట్ సైడ్ వస్తుంది, అసెట్స్ రైట్ సైడ్ వస్తుంది. సో ఇది బ్యాలెన్స్ షీట్ ప్రొఫార్మ. సో ప్రొఫార్మ ప్రకారం క్యాపిటల్ ఫస్ట్ వస్తుంది. క్యాపిటల్ ఎంత, సో క్యాపిటల్ ఎంత, 1,20,000. సో మనకు ప్రాఫిట్ వచ్చింది, సో అందుకని ప్రాఫిట్ అయితే యాడ్ చేయాలి. యాడ్ నెట్ ప్రాఫిట్ ఎంత ఎంత, 20,450 వచ్చింది ప్రాఫిట్. సో మనకు ఎవరైనా అప్పులు ఇచ్చిన వాళ్ళు ఉన్నారా, దీనిలో కరెంట్ దగ్గర మనం అప్పు తీసుకోవాలి ఎంత, 4,250 కరం అకౌంట్, 4,250. సో మనకు ట్రయల్ బ్యాలెన్స్లో చూస్తే క్యాష్ అనేది ఉంటుంది కదా, అది అసెట్. బ్యాంక్ అనేది ఉంది, అది మనకు అసెట్ ఉంది. క్యాష్ బ్యాలెన్స్, బ్యాంక్ బ్యాలెన్స్ ఎంత ఉందో, క్యాష్ బ్యాలెన్స్, బ్యాంక్ బ్యాలెన్స్ ఎంత ఉందో చూద్దాం. 75,200. సో బ్యాంక్ ఎంత, 11,500. 75,200, 11,500. ఇంకా ఏమన్నా అసెట్స్ ఉన్నాయా, లోన్ టు మకరంద్ మనకి ఇవ్వాలి, మనం లోన్ ఇచ్చిన వాడికి 7,000. సో లోన్ టు మకరంద్ ఎంత మనకు రావాల్సింది, 7,000. ఇంకేమన్నా అసెట్స్, ఇంకేమన్నా అసెట్స్ ఉన్నాయా, లోన్ టు మకరంద్ అయిపోయింది, ఇన్కమ్ ఆన్ షేర్స్. సో ఇంకా ఉన్నాయా, సో ఇక్కడ చూడండి మిషనరీ అనేది ఒకటి ఉంది 40,000. మిషనరీ 40,000. సో మనకు అప్పిచ్చింది కరం,
సో అందుకు క్రెడిటార్స్ అనమాట. సో అందుకని 4250 ఇక్కడ రాశాను. మన దగ్గర అప్పు తీసుకుంది లోన్ టు మకరంద్, అప్పు తీసుకుంది తిరిగి మనకు రావాల్సిందే కాబట్టి అది ఆస్తి అవుద్ది, తిరిగి వస్తుంది అంటే క్యాష్ రూపంలో. సో అందుకని 7000. మిషనరీ ఎంత? 40000. సో ఇంకా ఏమైనా అసెట్స్ ఉన్నాయా చూసుకోండి. సో ఏమన్నా అసెట్స్ ఉన్నాయా? సో ఇన్వెస్ట్మెంట్ ఇన్ షేర్స్ అనేది కూడా అసెట్సే కదా, 10000. సో ఇన్వెస్ట్మెంట్ ఆన్ షేర్స్ ఎంత? 10000. సో క్లోజింగ్ స్టాక్ కూడా మనకు అసెట్స్ కింద వస్తుంది. సో ఎంత క్లోజింగ్ స్టాక్? మన క్వశ్చన్లో ఇచ్చింది క్లోజింగ్ స్టాక్ ఎంత ఇచ్చారు? 5000. సో ఇంకేమన్నా అసెట్స్ ఉన్నాయా? సో ఇక్కడ మనకు 40000 రాదు, ఎందుకంటే సో ఇక్కడ చూడండి ఇక్కడ డిప్రిషియేషన్ చూసారు కదా. సో ఇక్కడ 4000 డిప్రిషియేషన్ వేసేస్తున్నాం అడ్జస్ట్మెంట్లో. సో కాబట్టి ఈ డిప్రిషియేషన్ని మనం అసెట్లో తీసేయాలి. ఇక్కడ 40000 డిప్రిషియేషన్ అనమాట, తీసేస్తే ఎంత వస్తుంది? 36000 వస్తుంది అడ్జస్ట్మెంటు, 36000 వస్తుంది. సో ఎందుకంటే ఇందాక ప్రాఫిట్ అండ్ లాస్ అకౌంట్లో మనం 10% డిప్రిషియేషన్ తీసేస్తున్నాం. సో అందుకని 40000 10% తీసేస్తే 4000. సో 4000 తీసేస్తే 36000 వేసుకోవాలి ఇక్కడ. సో ఇటు పక్క అసెట్స్ అన్ని రాసాం. సో ఇక్కడంతా లయబిలిటీస్ రాసాం. సో ఇప్పుడు ఈ బ్యాలెన్స్ మనం యాడ్ చేయాలి. సో ఈ బ్యాలెన్సెస్ ఎంత వచ్చిందో యాడ్ చేద్దాం. ఎంత వస్తుంది? సో మొత్తం యాడ్ చేయండి, 1,44,700 వస్తుంది. సో ఇటు కూడా 1,44,700 వస్తుంది. ఒకవేళ ఈ రెండు బ్యాలెన్స్లు ఈక్వల్ కాకపోతే సో లయబిలిటీస్ బ్యాలెన్సు క్రెడిట్ ఇదేంది అసెట్స్ బ్యాలెన్స్ ఈక్వల్ కాకపోతే బ్యాలెన్స్ షీట్ రాంగ్ చేసామని మీనింగ్. బ్యాలెన్స్ షీట్ రాంగ్ చేసామంటే ప్రీవియస్ ప్రాఫిట్ అండ్ లాస్ ట్రేడింగ్ అకౌంట్ ట్రయల్ బ్యాలెన్స్ లెడ్జర్ జర్నల్ అన్నీ రాంగ్ అయినట్టే మీనింగ్. సో ఇప్పుడు ఈ బ్యాలెన్స్ షీట్ని చూసి మనం ఏం చెప్పొచ్చు? కంపెనీ అనేది ప్రాఫిట్లో ఉందని చెప్పొచ్చు. సో అసెట్స్ ఎన్ని ఉన్నాయో చెప్పొచ్చు, లయబిలిటీస్ ఏమున్నాయి. సో అంటే ఇక్కడ కరం మనకు అప్ ఎంత ఇచ్చాడు? 4250 ఇచ్చున్నాడు. సో ఈ విధంగా లోన్ ఎవరికి ఇచ్చింది కంపెనీ? 7000 ఇచ్చింది. క్యాష్ బ్యాలెన్స్ ఎంత ఉంది? బ్యాంక్ బ్యాలెన్స్ ఎంత ఉంది? సో మిషనరీ విలువ ఎంత ఉంది? 36000. షేర్స్లో ఎంత ఇన్వెస్ట్ చేసినారు? 10000. సో ఈ విధంగా బ్యాలెన్స్ షీట్ చూసి ఒక ఫర్మ్ ఫైనాన్షియల్ పొజిషన్ చెప్పొచ్చు. సో ఈ విధంగా అకౌంటింగ్ సైకిల్ పర్ఫామ్ చేస్తారు కంపెనీస్లో. సో ఇప్పుడంటే సాఫ్ట్వేర్స్ వచ్చేసినాయి కాబట్టి సో కంప్యూటరే మొత్తం చేస్తుంది. సో కంప్యూటరే ఈ బ్యాలెన్స్ షీట్ మొత్తం క్యాల్కులేట్ చేసి మనకు కంపెనీ అనేది ప్రాఫిట్లో ఉందా లాస్లో ఉందా అనేది చెప్తుందనమాట. సో ఇది ఫైనాన్షియల్ ఫోటోగ్రాఫ్ ఆఫ్ కంపెనీ అంటారు సో బ్యాలెన్స్ షీట్ని. సో ఫస్ట్ జర్నల్, తర్వాత లెడ్జర్, తర్వాత ట్రయల్ బ్యాలెన్స్, తర్వాత ట్రేడింగ్ అకౌంట్ ప్రాఫిట్ అండ్ లాస్ అకౌంట్, లాస్ట్ బ్యాలెన్స్ షీట్. సో ఇది మనకు ఫైన్ ఇదేంది అకౌంటింగ్ సైకిల్ ప్రాబ్లం అన్నమాట. సో థ్యాంక్ యూ ఫర్ వాచింగ్. ఇఫ్ యూ లైక్ మై వీడియో ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ షేర్ దిస్ టు యువర్ ఫ్రెండ్స్. Thank you.